بسم الله، الحمد لله، الصلاة والسلام على رسول الله، الحمد لله، الحمد لله، الحمد لله رب العالمين. আফারে খুব ইনার সিং চালাইতা না। الحمد لله رب العالمين، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. বিসমিল্লাহ, আলহামদুলিল্লাহ। সূরা ফাতিহা দিয়া আজকে শুরু করছি, কারণ কোরআনটা কিন্তু আল্লায় শুরু করছইন এই যে সূরা, সূরা ফাতিহার মাধ্যমে। আজকে আমরা লাইভটা শুরু করলাম, তার কারণ অইলো কি, আজকে আপনারা যেখানো যে লন্ডনো একটা ফান ডে দেখরা, এই ফান ডেটা আসলে শুধু খালি এনজয়মেন্ট করার লাগি নায়, এটা অইলো কি একটা charity fun day. আল্লাহু আকবার। এই charity fun day, charity fun day কেনে charity fun day, কেন আপনারা আজকে জানতা পারবা এই চ্যারিটি ফান্ডর মেইন উদ্যোগ কিতা, মেইন রিজন কিতা, কারণ কিতা, সব কিছু আপনারা আজকে বিস্তারিত আমরা কইমু ইনশাআল্লাহ। এটা অইলো গিয়া আপনার দারুল উলুম নাদামপুর মাদ্রাসা কারি সাব এডুকেশন ট্রাস্ট এর আয়োজনে কিন্তু আজকে আপনার এই চ্যারিটি ফান ডেটা অর, আর এগুলো বিস্তারিত আপনারা আরো জানবো ইনশাআল্লাহ। তাও আমরা প্রথমে শুরুতে কিছু একটা জিনিস জানিলাই আমরা এই কারি সাব এডুকেশন ট্রাস্টর ব্যাপারে আমরা জানলে আপনারা বুঝতা পারবা। এর বাদে আপনারা আস্তা ফান ডে সব কিছু আমরা ঘুরি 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 আপনারা দেখাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন আপনি? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আজকে আপনারা কইবা নি, কারণ এই যে একটা fun day or, এই ফান ডে কিতার লাগি অর, আপনারা একটু আপনারা কইবা নি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আল্লাহ তাআলার শুকরিয়া যে আল্লাহ তাআলা বিভিন্ন ধরনের দ্বীনের খিদমত এবং কমিউনিটির খিদমত করার তৌফিক দিছেন। আলহামদুলিল্লাহ। এই উদ্দেশ্যে নিয়েই, যেহেতু আমাদের আলহামদুলিল্লাহ ঈদ মানে আনন্দ, আর কমিউনিটির মধ্যে একটা আনন্দ ফুর্তি, এটা আসলে জরুরি বাস্তবে, কারণ আমরা যে ব্যস্ততার লাইফ কাটাইলাম, আর আমাদের যে এখন মানে যে ব্যস্ততা আছে, এর মধ্যে আসলে আমাদের যে ছেলে মেয়ে আছেন, তারা কোনো সুযোগ পাইরা না। তা আলহামদুলিল্লাহ, আমরা এখানে আমাদের লোকালিটির মধ্যে, আমাদের লোকাল এরিয়ার মধ্যে আমরা একটা আয়োজন করছি। এর মধ্যে আলহামদুলিল্লাহ দেখতে পারলাম যে কমিউনিটির অনেক মানুষ আলহামদুলিল্লাহ আইসেন এখানের মধ্যে। আলহামদুলিল্লাহ। আমাদের আসল উদ্দেশ্য হলো গিয়া যে বাচ্চা বলতে কিভাবে এডুকেশনের মধ্যে আগুয়ানি যায়। আমরা এই একটা মাদ্রাসা চালাই বাংলাদেশের মধ্যে, দারুল উলুম নাদামপুর মাদ্রাসা। আর এই মাদ্রাসার মধ্যে প্রায় 400 বাচ্চাইন্তে পড়রা। তাও 400 বাচ্চাইন্তে পড়রা, বোর্ডিং এর মধ্যে আছইন প্রায় 150 বাচ্চাইন। হাফিজি, আলিমি এবং নুরানি সব ক্লাস অকল চলের। তাদের খাওয়া দাওয়া সব কিছু আমরা প্রোভাইড করি। তো এর জন্য আলহামদুলিল্লাহ আজকে এই ফান ডের উদ্দেশ্য হইল গিয়া যারা আমাদের কমিউনিটি সকলে একটা আনন্দ পাইলাম। আমাদের বাউন্সিং কাসেল আছে, তারপরে আরো অনেক খেলার জায়গা অকল আছে, তারপরে বারবিকিউর জায়গা আছে, তারপরে শুটকি ভর্তা আছে, তারপরে এরকম চাটনি, তারপরে আচার, এগুলো সবগুলো আছে। তারপরে বারবিকিউর মধ্যে unique special burger অকল আছে, Angus burgers, beef burgers, যেগুলো ভেরি স্পেশাল। আলহামদুলিল্লাহ, আপনারা খাইতে পারবা, টেস্ট করতে পারবা, ইনশাআল্লাহ খাইতে পারবা, বাচ্চাদের একটু আনন্দ দিতে পারবা। আচ্ছা, আপনি আপনার মাদ্রাসা সম্পর্কে একটু আমারে কইবা নি, প্লিজ? আলহামদুলিল্লাহ, আমাদের মাদ্রাসা এই দেশের মধ্যে এটা কারি sub education trust হিসেবে এটা রেজিস্টার্ড। আর এটার আন্ডারে দারুল উলুম নাদামপুর মাদ্রাসা চলে। এখানের মধ্যে তিনতলা বিল্ডিং আছে একটা, আর প্রায় 400 বাচ্চা আলহামদুলিল্লাহ এখানে পড়রা। বাচ্চাদের সব কিছু আমরা বহন করি, খাওয়া দাওয়া, তাদের কাপড়, চিকিৎসা, লেখাপড়া সব কিছু আমরা বহন করলাম। আলহামদুলিল্লাহ, মাদ্রাসাটা খুব ভালো চলে আর খুব উন্নত মানের লেখাপড়া দেওয়ার আমরা চেষ্টা করলাম। তাদের টাকা পাবে, তারপরে তাদের অ্যাকোমোডেশন, লেখার দিক দিয়া অনেক বেশি আলহামদুলিল্লাহ আমরা চেষ্টা করলাম যে কোয়ালিটি কীভাবে দেওয়া যায়। তো এই উদ্দেশ্যে আমাদের মাদ্রাসা। আর এটা আলহামদুলিল্লাহ আমাদের অনেক আত্মীয় স্বজন আছেন, ফ্রেন্ড বন্ধু আছেন, সকলেই এটার মধ্যে সহযোগিতা করে। সহযোগিতায় আলহামদুলিল্লাহ আমাদের মাদ্রাসার লেখাপড়াটা খুব সুন্দর চলে। আর আরও বেশি আপনাদের সহযোগিতা করতাম। আর আমাদের এই ফান ডের উদ্দেশ্য হইল গিয়া যে আমরা ইনকাম হইব, এটা 100% এটা মাদ্রাসার কাজের মধ্যে লাগবে, মাদ্রাসার জন্য ব্যবহার হবে। মাদ্রাসা আপনারা কবে স্টার্ট করছেন? এটা 2015-তে আমাদের মাদ্রাসা স্টার্ট হয়েছে, আলহামদুলিল্লাহ। আর 2015 থেকে এখন পর্যন্ত আমরা আসলে অনেক উন্নত করছি, আলহামদুলিল্লাহ। এখানে একটা বিল্ডিং হয়েছে, যেখানের মধ্যে হিফজখানা, আলিমের জায়গা, তারপরে বোর্ডিং এর জায়গা, তারপরে লাইব্রেরি, তারপরে এখানে একটা আপনার ডাক্তার একটা বাচ্চাদের একটা মানে জায়গাও বানানো হয়েছে। আলহামদুলিল্লাহ, একটা পুরা বাচ্চাদের যাহাতে জরুরতের সব কিছু তারা এখানে পুরা করতে পারেন, এটা ব্যবস্থা করা হয়েছে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, বোর্ডিং এর মধ্যে বাচ্চাদের থাকা, খাওয়া দাওয়া সব কিছু আমরা এখানে তারা বহন করি। আচ্ছা, আপনারা এই মাদ্রাসাত কেউ চাইন সহযোগিতা করতা, কিভাবে সহযোগিতা করতা পারবা? আলহামদুলিল্লাহ, আমাদের অনলাইন, আমাদের এই দেশে ব্যাংক আছে, ন্যাটওয়েস্ট ব্যাংকের মধ্যে এটা আছে, খালিস্তান এডুকেশন ট্রাস্ট নামে। ইনশাআল্লাহ আমাদের monthly direct debit করতে পারবা, ওয়ান টাইম যদি করতে পারবা, আর আমার লগে যোগাযোগ করলে ইনশাআল্লাহ করবা। আর এই ক্যাশও দিতে পারবা ইনশাআল্লাহ। আপনার যোগাযোগের নাম্বারও কইলউক্কা। কেন? আপনার নাম্বার কইলউক্কা, যোগাযোগ কিভাবে করতে? যোগাযোগের নাম্বার হলো 07930668848। ওকে। যোগাযোগ করতে চাই, 07930668848। ইনশাআল্লাহ, এখানের মধ্যে এতিম বাচ্চা আছে, তারপরে আপনার অরফান, মানে এতিম বাচ্চা আছে, গরিব বাচ্চা আছে, হাফিজ স্পন্সর করতে চাই যে আপনার হাফিজ ইনশাআল্লাহ স্পন্সর করতে পারবা। অনেকেই আসলে চাই যে নিজে হাফিজ হইতে পারছি না, আপনারা হাফিজ বানাই বা হাফিজের সওয়াব কিভাবে আখেরাতে পাওয়া যায়, এটা ইনশাআল্লাহ ভালো একটা মানে সুযোগ আছে যে একজন হাফিজ যদি স্পন্সর করে পড়াই, আশা করি কিয়ামতের দিন আল্লাহ তাআলা এই হাফিজের সওয়াব আল্লাহ তাআলা আপনাদের দান করবেন। ইনশাআল্লাহ। এতিম বাচ্চা যদি স্পন্সর করতে চাই, এই আমাদের বাচ্চাদের জন্য এই বাউন্সিং ক্যাসেল আছে, ইনশাআল্লাহ বাচ্চাদের অনেক মজা করতে পারবে। তারপরে আরেকটা ক্যাসেল আছে, বেলুনের ক্যাসেল একটা আছে। এইটার মধ্যেও বাচ্চাদের পক্ষে আনন্দ করবে মাশাআল্লাহ। তারপরে মেহেন্দি আছে, ফেস পেইন্টিং আছে, তারপরে আপনার স্টলের মধ্যে অনেক কিছু আছে। আলহামদুলিল্লাহ, রিয়েল ডায়মন্ড একটা স্টল আছে, ডেকোরেট নামে। আলহামদুলিল্লাহ, রিয়েল ডায়মন্ড যদি এটা কিনতে চান, বিয়া শাদী আইব, রিং কিনতে চান, এখানেও দেখে নিতে পারবা এবং আমরা গিয়া দেখমু ইনশাআল্লাহ। ইনশাআল্লাহ। এখন আমরা থুড়া বাচ্চা, thank you ইমাম সাহেব, আপনারা খুব সুন্দর করে ইনফরমেশন কইছইন। আমরা এখন খুব বাচ্চাইন্তর কাছ থাকি নাশিদ শুনবো ইনশাআল্লাহ। Let's see, নাশিদ কে গাইবা ইনশাআল্লাহ। ওকে, মাইক যেটা দিল। Hold the both of them, yeah? Both mic. Okay, when you're ready, start. Huh? One second. Okay, you don't need the music, just start. It's ready. Why you need it nasheed background? Okay. Okay, start. Is it from YouTube? It's a video now. It's gonna be copyright video. Live stop video. No, it's like slightly noisy. আরো কমাও sound. It's gonna be problem. Copyright হয়ে যাবে। Okay. Louder. Louder. سيدي لبيك، قلبي في المدينة وجد السكينة، قال يا نبينا السلام عليك. قلبي في المدينة وجد السكينة، محمد نبينا السلام عليك، صلوات الله وسلامه عليك يا رسول الله، صلوات الله وسلامه عليك يا حبيب الله، صلوات الله وسلامه عليك يا رسول الله، صلوات الله وسلامه عليك يا حبيب الله، رسول الله، حبيب الله، رسول الله، حبيب الله. يا أبا الزهراء كم تحن إليك، للقبة الخضراء جد صل عليه. يا جد الحسنين محمد يا حسين، يا من جئتنا بشرى، طه لبناني. قلبي في المدينة وجد السكينة، قال يا نبينا السلام عليك. قلبي في المدينة وجد السكينة، محمد نبينا السلام عليك. صلوات الله وسلامه عليك يا رسول الله، صلوات الله وسلامه عليك يا حبيب الله، صلوات الله وسلامه عليك يا رسول الله، صلوات الله وسلامه عليك يا حبيب الله، رسول الله، حبيب الله، رسول الله، حبيب الله. That's it? Okay, mashallah, mashallah, Allahumma barik. Very nice, beautiful. Alhamdulillah. You wanna sing any more? Not now, okay. Mashallah, very good. Alhamdulillah. আমরা শুনলাম আমরার ছোট দুইজন ভাতিজিয়ে খুব সুন্দর করি নাশিদ কইছইন। আর নাশিদটা অইলো গি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়া। জাযাকাল্লাহ খাইরান। এইরকম আসলে আমরা বাচ্চিন্তরে ইসলামিক সং অকল শিখাইতাম। অনেক সময় আছে আমরা মা বাপ অকলে বাচ্চিন্তরে অনেক জিনিস শিক্ষা দেই। এইরকম নাশিদ যে সময় আমরা শিক্ষা দিমু, বাচ্চিন্তর মাইন্ডও কিন্তু ইসলামিক মাইন্ডটাও শুরু থাকিও তারার গেছে অইবো। তো আমরা ইটা করতাম, আলহামদুলিল্লাহ। এখানো দেখলাম আরো অনেক কমিউনিটির ভাইয়াইন অকল আইছইন, বইনাইন অকল আইছইন, বাচ্চাইন অকল আইছইন, লইয়া আইছইন আজকে এই ফান ডে উদযাপন করার লাগিয়া। আমরা হালাল এনভায়রনমেন্টর মাধ্যমে কিন্তু আজকের এই যে আয়োজনটা দেখা, ইনশাআল্লাহ। আপনারটা, আপনার নাশিদ অখন। একটা কইবা। একটা রেডি করিবা। যে কোনো একটা লাইন কইলিবা। রেডি করুক্কা। ইনশাআল্লাহ, জি অয়। ও সাইডে, ও সাইডে, ও সাইডে। ওকে, ইনশাআল্লাহ, আমরা এখন তো আছে আমরার এই ব্রিটেনর সঙ্গীত শিল্পী আমরা আরক ভাইরে পাইছি কেন? তাইনও আইছইন, তো তান গেছ থাকি আজকে জানমু। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম রহমতুল্লাহ। ভালা আছইন নি আপনি? জি, ভালা। আলহামদুলিল্লাহ। আজকে এখানে এই যে ফান ডের মাঝে আইছইন, আপনার কাছে কিলাখান লাগে? মাশাআল্লাহ, খুব ভালা লাগে। বাচ্চাইন্তে খুব এনজয় কররা। এখানে ইসলামিক পরিবেশ আছে। আলহামদুলিল্লাহ। এইরকম যে ফান ডে আমরার কমিউনিটির মাঝে দরকার নি, একটু কথা চাই। জি, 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 আরো দরকার। যত মানে ইয়ে অইবো, এগুলা বড় অইবো, আরো ভালা অইবো বাচ্চাইন্তর লাগি। আমরা ইসলামিক ইয়ে পাইবো, আরো বেশি এনভায়রনমেন্ট, এই ইয়েগুলা আরো বেশি যদি অয়, তে বাচ্চাইন্তে আরো বেশি বেশি ইসলামিক ইয়েগুলা জানতে পারবো। মানে আমরা এখানে ইসলামের প্রতি ইসলামের মাঝে আমরা এনজয়মেন্ট আছে, ফান ডে আছে, এনজয়মেন্ট আছে। আয়োজন আছে। ওকে, মাশাআল্লাহ। আচ্ছা, আরেকটা জিনিস অইলো গি আপনার ইসলাম সাহেব, এই যে মাদ্রাসার পক্ষ থাকি করা অইছে, কিংবা এই তারা যে আয়োজন করছইন আজকের এই প্রোগ্রামটা, তারার গেছে, তারারে আপনে কিতা কইবা? একটু সাউন্ড কমাইতে অইবো। জি। যে আমি ইয়ে করবো, এই মাদ্রাসার লাগি, ওখানে হকলর লাগি অনুরোধ করবো আর হিসাবে এই মাদ্রাসারে ইয়ে করতে আরো বেশি, আরো ফান্ডিং করার লাগি, হেল্প করার লাগি, পয়সা পাই করে ইয়ে করবো, অনুরোধ করবো। আর যারা এখানে অর্গানাইজেশন আছে নারী, তাইন প্রত্যেক বছর যেন মানে কন্টিনিউ করো, আর কিতার লাগি মাদ্রাসা তো এখনো পুরা এস্টাবলিশ মনে হয় হইছে না। ভালো লাগে আমি দেখি। ইনশাআল্লাহ। ওকে, আমরা যখন তো ইসলামিক সঙ্গীত শিল্পীরে পাইছি, তান গেছে সঙ্গীত না শুনলে অইবো না। আপনার গেছে একটা সঙ্গীত শুনিলে আমরা ইনশাআল্লাহ। বিসমিল্লাহ। মোরা হতে চাই প্রিয়তম তোমার, মোদের কবুল করো হে পরোয়ার, হে পরোয়ার। মোরা হতে চাই প্রিয়তম তোমার, মোদের কবুল করো হে পরোয়ার, হে পরোয়ার। মোরা হতে যেন পারি সত্যবাদী, যেমন ছিলেন আবু বকর। মোরা হতে যেন পারি নির্ভীক সৈনিক, যেমন ছিলেন নেতা ওমর। মোরা হতে যেন পারি সত্যবাদী, যেমন ছিলেন আবু বকর, মরা হতে যেন পারি নির্ভীক সৈনিক, যেমন ছিলেন নেতা ওমর। এই মুনাজাত তোমার লাগি, করি মোরা বারে বার। মোরা হতে চাই প্রিয়তম তোমার, মোদের কবুল করো হে পরোয়ার, হে পরোয়ার। মোরা হতে চাই প্রিয়তম তোমার, মোদের কবুল করো হে পরোয়ার, হে পরোয়ার। মারহাবা, মারহাবা, মাশাআল্লাহ, মাশাআল্লাহ। সুন্দর অইছে ভাই, জাযাকাল্লাহ খাইরান। শেখ, আপনে আউক্কা এখন ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আজকে কউক্কা চাইন, এই যে প্রোগ্রামো আইছইন, কিলাখান লাগের আপনে, আপনার অনুভূতিটা একটু আমরারে কউক্কা ইনশাআল্লাহ। আলহামদুলিল্লাহ। জি, কউক্কা। আমরার এই কারি সাহেব রহমতুল্লাহ আলাইহি এডুকেশন ট্রাস্টর উদ্যোগে আজকের এই চ্যারিটি ফান্ডে যে আয়োজন করা হয়েছে, আলহামদুলিল্লাহ, এটা অত্যন্ত মনোরম পরিবেশ। আমাদের এলাকার ফ্যামিলি সহ অনেক ভাই ব্রাদার, মা বইন অকল আইছইন এবং আনন্দ উপভোগ কররা, নানান অ্যাক্টিভিটিস চলের। আলহামদুলিল্লাহ, এই পরিবার দ্বারা যে তাইন তাইন একটা মাদ্রাসা তাইন তাইনর পরিবার থেকে শুরু করছইন, নাদামপুর মাদ্রাসা, মাশাআল্লাহ, অত্যন্ত সুন্দর এবং সুষ্ঠুভাবে এই মাদ্রাসাটা চলের এবং এই মাদ্রাসার ব্যাকআপ হিসাবে তাইন তাইন কারি সাহেব রহমতুল্লাহ আলাইহি একটা ট্রাস্ট করছইন, এডুকেশন ট্রাস্ট, তান তানর আব্বার নামে, বাকির তান তানর দাদার নামে। অত্যন্ত ভালা মানুষ আছলা। আমরা দোয়া করি এই ট্রাস্টটার উত্তরোত্তর সফলতা কামনা করি এবং তাইন তাইন যে মহৎ উদ্যোগ নিয়া নিজের অর্থায়নে বাংলাদেশো এই নাদামপুর মাদ্রাসা বিশাল এই শিক্ষা ভবন নিয়া এবং ছাত্রাবাস নিয়া যে মাদ্রাসা পরিচালিত কররা, আল্লাহ এই মাদ্রাসার চেয়ারম্যান হযরত নজরুল ভাই সহ তানর পরিবারর সব সদস্যরে আল্লাহ ইস্তেকামত দান করউক্কা এবং এই মাদ্রাসার সাথে যারা জড়িত আছইন, যেভাবে জড়িত আছইন, আল্লাহ সুবহানাহু ওয়া তাআলায় তান তানর এই সহযোগিতারে কবুল করউক্কা। আর আমরা যারা পারি, যেভাবে পারি, এই মাদ্রাসা সহ নানান দিনী প্রতিষ্ঠান অকল আমাদের বাংলাদেশো আছে, বিশেষ করিয়া নাদামপুর মাদ্রাসারে আমরা যেভাবে পারি, অর্থ দিয়া পারি, আর না হয় অন্ততপক্ষে দোয়া দিয়া সহযোগিতা করি এবং এই ট্রাস্টের এই অগ্রযাত্রারে আমরা আরো বেগবান করি। আমাকে এনে কথা বলার সুযোগ দেওয়ার জন্য সিলেটি অনলাইন সহ এই ট্রাস্টের সবাইকে আন্তরিক মুবারকবাদ জানাইয়ার। আমি ধন্যবাদ। শেখর কাছে জানতাম চাইরাম, এই যে একটা এনভায়রনমেন্ট ক্রিয়েট করিয়া দিছইন তারা চ্যারিটির পক্ষ থেকে, হালাল একটা এনভায়রনমেন্ট, যেখানে আমরা বাচ্চা কাচ্চা লইয়া আওয়া যায়, তারা এনজয় করতা পারইন। আপনে এটা কিতা মনে করেন? আমি মনে করি এরকম উদ্যোগটা খুবই সুন্দর উদ্যোগ, কারণ আমরার এক উস্তাদে কইছিলা, যেখানো বাতিল থাকবো তুমি ওখানো গিয়া খাড়াও। আচ্ছা। কারণ তুমি যদি খাড়াও না, বাতিলে তোমার বাচ্চাইন্তরে আকর্ষণ করি আকৃষ্ট করব। এই ধরনর অনুষ্ঠান তাইন তাইন করার কারণে এটা হালাল পন্থায় অইছে বিধায় আমরার বাচ্চা কাচ্চা ইনো আইতা পাররা এবং ইসলামী গাইডলাইন মানিয়া তারা চলতে পারে। আমরা যদি এইভাবে এই অনুষ্ঠান অকল দেই না, তারা বাচ্চা হিসাবে যেনো গিয়া তারা সুযোগ পাইবো, তারা ওইদিকে যাইবো। তো আমি মনে করি এটা খুবই সুন্দর উদ্যোগ নেওয়া হয়েছে। মনে করেন আপনে কন্টিনিউ ইলাখান করা অইতো? হ্যাঁ, আমি তো মনে করি এটা ব্যতিক্রমী উদ্যোগ। এই যে কারি সাহেব এডুকেশন ট্রাস্টে নিছইন, আমি চাই শুধু এইটা না, অন্যান্য মুসলিম চ্যারিটি অর্গানাইজেশন এইভাবে আয়োজন করউক, আমরার বাচ্চা অকল আউক্কা, তারা বারা সোশ্যালাইজিংর সুযোগ অইলো এবং ইসলামী গাইডলাইনর ভিতরে তারা থাকতে পারলো। আমি এক জিনিস মিডিয়ার সব সময় কই, যদি মনে করইন না নি, আমরার বাচ্চাইন্তরে আপনে হালাল এনভায়রনমেন্ট ক্রিয়েট করি দেইন না, এই বাচ্চাইন অকল কিন্তু হারামর মাঝে গিয়া ইনভলভ অইবো। সো আমরা যাতে ইটা আমরার দায়িত্ব নিয়া আমরার বাচ্চাইন্তরে যাতে হালাল এনভায়রনমেন্ট ক্রিয়েট করি দিতাম পারি, যেখানো তারা যাইতে পারে, এনজয় করতাম পারে। খালি শুধু তারারে যেন এক জাগাত বন্দি করি রাখতাম ইলাখান না। তো আমি আজকের এই যে প্রোগ্রামটা করছইন, তারারে আমি ধন্যবাদ দিলাম। আরো এই প্রোগ্রামো কিতা কিতা আছে, আমি আপনারার লগে দেখাই দিমু ইনশাআল্লাহ। Thank you. ধন্যবাদ আমিনুর ভাই, ধন্যবাদ। জাযাকাল্লাহ খাইর। ভাই, আপনে এখন আমরারে একটা একটা করি কইবা, আপনার এখানে আজকে কিতা কিতা আছে, সব কিছু একটু কই লউক্কা। শুরু করি আমরা ওখান থেকে। আমারে ফোন দিলে, আমারে ফোন দিলে, আমারে। আলহামদুলিল্লাহ, এখানে যেমন একটা এই বাউন্সিং আছে, হাসের একটা আছে, এর মধ্যে আর হচ্ছে কি, এখানের মধ্যে খেলতে পারবে তারা। এনজয় করবে বাচ্চা, এটা আসলে বাচ্চা না, এই হাসের মধ্যে। তারপরে আপনার হলো, আপনার একটা বাউন্সিং ক্যাসেল আছে। বাউন্সিং ক্যাসেল একটা আছে, আর কিছু এনে যে কোনো বইয়া বইয়া আসলে ভিডিও গেম খেলাইয়া আসলে তারা শরীর নষ্ট হয়। এখানে আইলে তারা জাম্পিং করতে পারবা, এখানে তারা খেলাইতে পারবা। তো তারা আরো ইনশাআল্লাহ ফিট থাকতে পারবে। একটা সেকেন্ড। চেক করতাম চাইরাম, সাউন্ড কেন কিতা? Even after the you could easily ওরা হোক, একটা সেকেন্ড, ও আমাদের Why do you ask him? He's human. আওয়াজ বেশি। I'll show you how I sell stuff. Wait. জি, ভালা আছি। ভাই, ভাই। অ্যানাউন্সমেন্ট বানাও। MashaAllah, MashaAllah, brothers and sisters, Alhamdulillah, Jazakallah khair for coming. This is a 100% donation policy. You're investing inside your hereafter, please spend. Inshallah, you'll see the return back in the akhirah, inshallah. Jazakallah khair. So, আলহামদুলিল্লাহ, আমরার youngster অকলতর লাগি Sumo wrestling আছে। আমরা সুমো রেসলিংও করতা পারবা। And obviously bouncing castle, বাচ্চাইন্তর যে খুব আনন্দ পাইন এটা, বাউন্সিং কাসলও আছে। বারবিকিউ ইয়ে আছে। সো আপনারা আউকা ইনশাআল্লাহ, ওয়েদারও খুব সুন্দর, সানরাইজে, আর সূর্য খুব সুন্দর দেখা যার। তো আপনারা এই সুন্দর ওয়েদারের মধ্যে ইনশাআল্লাহ এখানো আনন্দ করতা পারবা। আর কমিউনিটি আসলে খুব জরুরি এখানো আওয়া। আর মাশাআল্লাহ, সকলে আনন্দ করা কিছু। দেখতা পাররা আপনারা বাউন্সিং কাসলের মধ্যে বাচ্চাইন্তে খেলা খুব সুন্দর। আমাদের এখানো বাক্কা স্টল আছে, অনেক স্টলগুলা আছে, আপনারা দেখতা পারবা। So, ইনশাআল্লাহ সুমো রেসলিং এর যদি ম্যাচ হয়, তো ইনশাআল্লাহ আপনারারে দেখাইমু, লাইভ দেখাইমু ইনশাআল্লাহ। এখানের মধ্যে বারবিকিউ স্টল আছে, Angus burger, stake, wings, তারপরে চিকেন, এগুলা আপনারা সবগুলা পাইবা। এখানের মধ্যে আপনার একটা আছে ভর্তা, পানিপুরি, বড়ই আচার, তারপরে আপনার ভর্তা আছে, অনেক ধরনের চাটনি আছে। এটা কারি সাব এডুকেশন ট্রাস্টের তরফ থাকি তারা ভলেন্টিয়ার করা, এটার সারা প্রফিট 100% ডোনেশন অইবো। সো এটা কোনো বিজনেস নায়, বলকে এটা পুরা আমরার কারি সাব এডুকেশন ট্রাস্টের তরফ থাকি ভলেন্টিয়ার অকল মাশাআল্লাহ, কারি সাব ফ্যামিলি সকল এটার মধ্যে ইনভলভ। তো এখানের মধ্যে অনেক ধরনের আছে। এখানো আপনার শুটকি ভর্তা অকল আছে, আপনার টমেটোর চাটনি, তারপরে আপনার আলুর চাটনি, তারপরে আপনার কি জাত মাছ, মাকরুলের চাটনি আছে, তারপরে আপনার শুটকির চাটনি আছে, কাঁচা মরিচ দিয়া একটা আছে, আর একটা লাল মরিচ দিয়া আছে। তারপরে গুয়াপানও আছে, মানে গুয়াপানও আছে, খাইতা পারবা। তো কেউ যদি শুটকি ভর্তা ভালা পাইন, কেউ যদি আলু ভর্তা ভালা পাইন, এগুলাও আছে ইনশাল্লাহ। সাদা ভাত দিয়া এখানো খাইতা পারবা। পুরা 100% চ্যারিটি ইনশাল্লাহ। ফুল ডোনেশন যাইবো মাদ্রাসার দিকে, মাদ্রাসার কাজের জন্য লাগবো। মাশাআল্লাহ, এই যে ভাইয়াইন অকল দেখরা এখান, তারা সব কিন্তু ভলান্টিয়ারিং কররা এখানো। শুধু এই কারি সাব এডুকেশন ট্রাস্টরে সাপোর্ট করবার লাগি, সহযোগিতা করার লাগি ইয়াং ভাই অকলে, জাযাকাল্লাহ খাইরান। for your help and support. Alhamdulillah, may Allah accept everything from you guys. And look at this, the chutneys, alhamdulillah. ইতা দেখলে আসলে জিফরার মাঝে পানি আইবো, যেরার জিফরাত পানি আইবো, তারা এডুকেশন ট্রাস্টো থুড়া পয়সা দিলাইবা ইনশাআল্লাহ। কারণ ইটা অইলো গি সব পোর অকলর লাগি, এতিম অকলর লাগিয়া, বাংলাদেশর যে মাদ্রাসা অকল আছে, ইটার লাগিয়া। ওকে, আমরারে কইবায়নি আজকে কেনে কিতা কিতা চাটনি বেচরা, একটু কইবায়নি। So today we have mixed berry chutney, we have kiwi chutney, we have pineapple chutney, mango chutney, grape chutney, and orange chutney. ইটা কে বানাইছে এই চাটনি অখন? আমার আম্মা বানাইছে। মাশাআল্লাহ। তুমি হেল্প করছো কিন্তু? জি, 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 হেল্প করছি। মাশাআল্লাহ, ইটা কত করি বেচরা? আমার 2 pound. 2 pound? Yeah, yeah. আচ্ছা, ইটা পয়সা দেন ইনকাম করবা, ইটা কিতা অইবো? What are you gonna do with this money? It's all going to madrasa. Madrasa. It's all going to madrasa. আলহামদুলিল্লাহ, ওকে। আর ইয়াং মানুষ অকল আছইন, তারারে কিতা কইবা? What is the message you gonna give to them? তারা ইয়াং অকল আছইন তোমার এই জব, তারারে কিতা কইবা? Come help support this organization. Inshallah, inshallah. Come help the madrasa, yeah. Come help the organization. আলহামদুলিল্লাহ, ওকে। ওকে, জাযাকাল্লাহ খাইরান। ভাই বইন অকল দেখউক্কা, এই ঘরর মাঝে বানাইয়া আনছইন, তান আম্মায় বানাইয়া দিছইন, আর তাইন ইখান আইয়া বেচরা, একমাত্র লাগি মাদ্রাসার লাগি। এই যে ইয়াং ভাইন অকল দেখরা, ভাতিজাইন অকল দেখরা, তারা আসলে বিজনেস করার কুনু দরকার নাই, আলহামদুলিল্লাহ। তারা ফ্যামিলিরে আল্লায় এনাফ দিছইন, এনাফ আছে। কিন্তু কেনে কররা মাদ্রাসার লাগি? কুন মাদ্রাসা? এই বাংলাদেশর একটা এতিম মাদ্রাসা, একটা মানে গরিব অকলরে হেল্প করবার লাগি, সাপোর্ট করার লাগি। আমি অলওয়েজ যে সময় চ্যারিটির লাগি আমি কই আপনারারে, you don't have to be millionaire to help somebody. আপনার লাগবো বড় একটা হার্ট লাগবো, বড় একটা দিল লাগবো। বিভিন্নভাবে আপনে সাপোর্ট করতা পারবা, সহযোগিতা করতা পারবা। আমরা মা চাচি অকলে বাংলাদেশো যে সময় আগে করতা কিতা, যে সময় ভাত রানতা, তখন চাউলর এক মুঠ নিয়া তো রাখতা আরোকটা একটা ডেগর মাঝে। কেনে থইতা? বিকজ এই টেকাটা মসজিদো নাইলে মাদ্রাসাত দিবার লাগিয়া। ইটা কিন্তু আমরা মা চাচি অকলে শুরু করছিলা, ইটা আমরার জন্মর আগ থাকিয়া। সেম জিনিস আপনে লন্ডন চাইলে হয়তো আপনার এক মুঠ চাউলর দরকার নাই, বাদে আপনে চাউল বেচতা পারতা নায়। আর আপনে করতা পারবা কিতা? বুলে, আমি যদি আজকে আমার ফ্যামিলি লইয়া একটা পার্টি করি, গ্যাদারিং করি, বিভিন্ন অনুষ্ঠান করি, আমি একটা পট রাখমু, ইখানর মাঝে আমি 5টা পাউন্ড থইমু, 1টা পাউন্ড থইমু, শপিংও গেছি, যে চেঞ্জ আছে, চেঞ্জটা আইনা আমি বক্সর মাঝে থইমু। এবং যে সময় এই বক্সটা যে সময় ভরি যাইবো, আমি যে কুনু একটা ইসলামিক মাদ্রাসাত কিংবা একটা এতিমখানাত কিংবা মসজিদো যে কুনু খানো দিতাম পারমু। আমার ইন্টেনশন থাকবো এই বক্সর টেকাটা আমি কুনু মসজিদো কিংবা কুনু মাদ্রাসাত, কুনু এতিমখানাত, দুইটা বক্স করতা পারবা, একটা শুধু মসজিদর লাগিয়া, কারণ মসজিদো আপনে জাকাতর টেকা, লিল্লার টেকা দিতা পারতা নায়। সো একটা বক্স অইবো শুধু খালি মসজিদর লাগিয়া, নরমাল ফান্ডর লাগিয়া। আরেকটা বক্স আপনে করতা পারবা, যেখানো চাইলে আপনে জাকাতর টেকাও আপনে ইনক্লুড করতা পারবা। আপনার ঘরো মেহমান আইছইন, মেহমান যে সময় যাইতা গি বিদায় অইতা, মেহমানরে কইলা বুলে, "অউ একটা বক্স আমার, এই বক্সর লাগি আমি ফান্ড রেইজ কররাম একটা মাদ্রাসার লাগিয়া কিংবা এতিমখানার লাগিয়া।" আপনে যদি চাইন 5টা পাউন্ড, 1টা পাউন্ড, 10টা পাউন্ড আপনে এই বক্সো দিতা পারবা। আর এই টেকাটা কিন্তু এতিমখানাত যাইবো, মাদ্রাসাত যাইবো। আপনে মনো রাখইন জানো বুলে আমিনুর চৌধুরী খান কয়রা এখানে মেহমান অকল আইবা, মেহমানরে যদি আমরা ইতা কই, মেহমানে আপসেট অইবা, মেহমান আপসেট অইতা না, আপসেট অইলে অউকা, নো প্রবলেম। আপনে তো আপনার নিজর লাগি পয়সা চাইরা না, আপনে কার লাগি চাইরা? একটা এতিমখানার লাগি চাইরা, একটা মাদ্রাসার লাগি চাইরা। আপনার হয়তো এই হেল্পর লাগি, সাপোর্টর লাগিয়া একটা বাচ্চায় এডুকেশন অইবো, কিতাব পড়বো, বই পড়বো, আর সাদাকাতুল জারিয়া আপনার লাইফও, আস্তাটা লাইফ কিন্তু আপনার আমলর মাঝে যাইবো। কারণ যে কুনু কাম, ছোট কাম অউক, বড় কাম অউক, আমরা কুনু জিনিসটারে ছোট মনো করতাম না, কারণ হয়তো এই চ্যারিটির কামটা আপনার জীবনর মধ্যে হয়তো সাদকাতুল জারিয়া অইবো কিংবা আল্লাহর দরবারে কবুল অইবো, যেটা কন্টিনিউ আপনার আমলো যাইবো। ইখানো ডিফারেন্ট ভাবে চাটনি অকল আছে, তো সেম জিনিস আপনারা করতা পারবা। আপনারা এলাকার মাঝে আপনারা এইরকম আয়োজন করতা পারবা, চ্যারিটি অর্গানাইজেশনর মাধ্যমে করিয়া আপনারা দেখাইতা পারবা। Thank you ভাইয়াইন অকল, এই নাইস যে করার লাগি। জানে স্যার খাইতাম, বাট অখন টাইম নাই, বাদে আইয়া খাইমু ইনশাআল্লাহ, ইনশাআল্লাহ। ওকে, আমরার হুজুর গেলা কই? হুজুরে আমি লস করিলিছি অখন ইনশাআল্লাহ। আমরার হুজুর গেলা কই? আমরা হুজুরে লস করিলিছি। আপনারা যদি কেউ হুজুরে দেখইন লাইভর মধ্যে একটু ফোন করি কইবা আইবার লাগি। আসসালামু আলাইকুম। আমরার ভাইসাব গেলা কই? ভাইসাবরে তো লস করিলাম। আচ্ছা, ইখানো আরো আছে দেখউক্কা, ইখানো স্টল অকল আছইন, অনেক মা বইন অকল আইছইন, ভাইয়াইন অকল আইছইন, বাচ্চাইন অকলরে লইয়া আইছইন। ইখানো বইনে বিরিয়ানি তারা লইয়া আইছইন, তারা বিরিয়ানিও আমরা দেখাই। দেখউক্কা, ইখানো বিরিয়ানি অকলও আছইন। আর ইখানো থাকিয়াও কিন্তু এই দিনে তারা ইখানো আইছইন স্টল। আমরার এই মাদ্রাসা বাংলাদেশো যে এতিমখানা আছে, ইখানোর মাঝে যাইবো। আপনারার ভিতরে ডায়মন্ডর ইবায় দেখউক্কা, বারবিকিউর ভাইয়াইন্তে। সালাম। ভাইসাব ভালা আছইন নি? ভাইসাব কইবা নি না কিতা করবা আজকে? খাঁটি সিলেটি মাততাম নি? খাঁটি সিলেটি অইলো কি, আমরা আজকে দারুল উলুম নাদামপুর মাদ্রাসার চ্যারিটি ওয়ার্ক কররাম, কারি সাব এডুকেশন ট্রাস্ট, যেটা এই দেশের মাঝে চ্যারিটি রেজিস্টার্ড অইছে। তা আজকে আমরা first time fun day যে আমরা চ্যারিটি ওয়ার্ক কররাম, আলহামদুলিল্লাহ। তো ইখানের মাঝে বার্গার আছে, আমরা অ্যাকচুয়ালি তাইন যদি দেখাইন যদি barbecue systems, all kind of barbecue আমরা ইখানো কররাম। ইখানো উইংস করা অইতাছে, ইখানো burger, stick wings. দেখি উসমান, একটু হরো চাইন। অয়। আর সবগুলা ইখানো ফ্রেশ বানানি অর, খাঁটি সিলেটি ভাষা, সিলেটি মশলা দিয়া বানানি অইতাছে। ইখানের মাঝে সিলেটি মশলা দেওয়া অইছে, নাগামরিচ আছে, কাঁচামরিচ আছে, তারপরে টমেটো সস আছে, এরপরে আমরা কেচাপ দিয়া, সবগুলা দিয়া আমরা ইনশাল্লাহ পরিপূর্ণ করছি। আর আলহামদুলিল্লাহ ভালো যাইতেছে। আমরা ফার্স্ট টাইম, আল্লাহর শুকরিয়া, আল্লাহর দরবারে যেভাবে যাইতেছে ভালো, এবং অনেক মানুষ টার্ন অ্যারাউন্ড অইছইন, আপনারা দেখতে পাররা। আমরা পুরাটা প্রফিট আমরা মাদ্রাসারে দিমু। আমরা মাদ্রাসা ইটা এই পুরা প্রফিটের, তার মাদ্রাসার লাগি এটা মেইন বেস কইরা আমরা ইটা উদ্বোধন করছি। আর ইটা মাদ্রাসাত যাইবো ইনশাআল্লাহ আল আজিজ, একেবারে 100%। আর আমরা যত শ্রম দিরাম, অউটাও মাদ্রাসার লাগি শ্রম দিরাম ইনশাআল্লাহ। আমরা কিন্তু আমরার এই করার লাগি, ভালো দ্বীনের কাজ করার লাগি, এই ধরনের প্রতিষ্ঠান যতখানো যে অবস্থায় আছে, আমরা সহযোগিতা করি। তার মাঝে আমরা শরিক রাখি, আমরা ইনশাআল্লাহ পুরা সওয়াব পাইমু। এখন আমাদের, আমরা তারারে শিক্ষা দিতাম। এখন আমার সামনে আইছইন বালাগঞ্জ তাজপুরর ডালে টারজান, নাম অইলো গিয়া আনফরুল্লাহ, আমরা থাকি টারজান, তান সুরতটা টারজানর লাখান, তাইন কিছু আমরা মাদ্রাসা সম্বন্ধে কইবা এবং এই আচ্ছা। ইনশাআল্লাহ। আলহামদুলিল্লাহ, আমরার সুমো রেসলিং একটা চলের ম্যাচ, আমরা একটা দেখি লাইমু। ইনশাআল্লাহ, লাইভ চলের। দেখি। আমি না নাকি 7 বছর গেছি আছে, ওখানে কিন্তু আমি ক্যাটারিং সবটা বড়টা করলাম। মাশাআল্লাহ। ফুড, আপনে ওলা কইবা যে আমরা ফুড হাইজেনিক সহ সবটা আমরা। আপনে কউক্কা, সবটা কউক্কা। আপনে তো দেখা যাইতো না, ফেস দেখা যাইতো না, খালি মুখ দি কউক্কা। তাই হবে যে আমার। আপনে এমনি ভিডিও করেন জানো। জি, আচ্ছা। ওকে, ইনশাআল্লাহ। যাউক্কা আপনে, ইনশাআল্লাহ। ওকে, মাশাআল্লাহ। ও, that's good, আলহামদুলিল্লাহ। জি, আচ্ছা, আলহামদুলিল্লাহ। আল্লাহুম্মা বারিক। ওকে, ইখানো দেখো আমরা বইনাইন অকলে আলহামদুলিল্লাহ একটা স্টল আছে। এই বইনাইন্তে বিভিন্ন আইটেম অকল করইন। তারা কিন্তু শুরু করছিল দীর্ঘ দিন আগে, এখন তো তারা একবারে ফুললি দেখউক্কা অর্গানাইজ করিয়া আলহামদুলিল্লাহ বিভিন্ন পার্টির মাঝে, বিভিন্ন অনুষ্ঠানের মাঝে তারা কিন্তু আসলে এই ফুড অকল দেইন। আপনারা যদি চাইন আপনার কোনো অনুষ্ঠানের মাঝে এরকম ফুড বানাইন, তা ঘরর মাঝে কষ্ট কেনে করতা বা বিলে বইন কেনে কষ্ট দিতা, আপনে এই বইনাইন অকলরে কষ্ট দিলেই বা আর লইয়া যাইবা। আমি দেখি, আসসালামু আলাইকুম বইন, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। আপনারা একটু কইবা নি, আপনারার এই ফুড সম্পর্কে কিতা কিতা আপনারা করইন, আর কোন কোন জাগাত আপনারা দিতা পারবা? আমরা লন্ডনের ভিতরে সব জাগা দিতা পারমু, লন্ডনের ভিতরে সব জাগা দিতা পারমু। আর সবতাউ করি, বিরিয়ানি, বিয়ার, মেহেন্দির, আর সব থাকি করতা করি। বেশি হচ্ছে পাকিস্তানি বিরিয়ানি একটু বেশি আমার, আর নরমাল বিরিয়ানি, মিট বিরিয়ানি, চিকেন বিরিয়ানি, আর ইভেন্ট অকল আমরা চাউমিন ওতা করি। আর এমনে মাছ, শুটকি শিরা থাকি লাগাইয়া যে যেলা অফার দিবা, যে যেলা অফার দিবা, সবতা আমরা করি, A to Z। A to Z, একবারে ভর্তা পাতি থাকি লাগাইয়া এভরিথিং আমরা করি ইনশাআল্লাহ। দোয়া করবা, আমরা বিশেষ চ্যারিটি অর্গানাইজিং আমি ইভেন্ট করি, আদারওয়াইজ আমারে সবে ঘরর মাঝে অর্ডার দিতেন খানি অকল। Gents kitchen. জি, জি, অন্য সবতা আছে, অন্য মাঝে পাওয়া যাইবা। জেন্টস কিচেন, অন্য মাঝে ইনস্টাগ্রাম, ইউটিউব সবতার মাঝে আমার যখন সার্চ করলে পাইলে ইনশাআল্লাহ। 07983 072236। Reasonable price. 4 pound থাকি লাগাইয়া 7, 12 পাউন্ড পর্যন্ত। Minimum, maximum 12 pound. জাজাকাল্লাহ খাইরান ভাই আপনারে, thank you. দেখউক্কা, আমরা আসলে বিভিন্নভাবে আমরা ফ্যামিলিরে সাপোর্ট করতাম পারি, সহযোগিতা করতাম পারি। আমরার এই বইনাইন অকলে যে শুরু করছইন, আলহামদুলিল্লাহ, আল্লাহুম্মা বারিক। দোয়া করি আল্লায় তারারে সাহায্য করতা। তারা একবারে ফুড হাইজিনর সব কিছু তারা এখানে একবারে রেজিস্টার, সব কিছু আছে। এবং আপনারা ঘরো স্মল পার্টি থাকি ধরিয়া বড় পার্টি, আরো যে কোনো অনুষ্ঠানে আপনারা চাইলে তারার লগে যোগাযোগ করতা পারবা, তারা আপনার ঘরর মাঝে খানি পাঠাইবা ইনশাআল্লাহ। আমরা অনেক সময় দেখইন আমরা ঘর ছোট থাকার কারণে আমরা অনেক অনুষ্ঠান করতাম পারি না, রানতাম পারি না, বাচ্চা কাচ্চা ছোট থাকার কারণে। কিন্তু আমরা অনেক জাগাত তুকাই বুলে আমরা কোন রেস্টুরেন্ট থাকি খানি আনতাম। দেখউক্কা, এখন যদি আনইন, একবারে বইনর ঘর নিজর আতর খানি কিন্তু আপনারা আনতা পারবা। আর যে সময় আপনারা ফ্যামিলির মানুষ আইবা, সারপ্রাইজ দিবা বুলে অত মজার খানি কই থাকি আইলো। ওকে, thank you বইন আপনারা, ইনশাআল্লাহ। আসসালামু আলাইকুম। ওকে, ইনশাআল্লাহ। আমরা ও সাইডে দেখিলাই, এখানো আরো কিছু স্টলস অকল আছে, এই স্টলস অকল দেখি আইমু ইনশাআল্লাহ। ও, ফাইটিং শেষ অই গেছে, তারা লাইভ চলাত আছিল। জি, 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 ইনশাআল্লাহ। আলহামদুলিল্লাহ, এখানো মাশাআল্লাহ বাক্কা মানুষ অকল আছইন। হ্যাঁ, বাক্কা মানুষ অকল আছইন। এখানো আমরার brother has mashallah toys and, yeah, and clothes, mashallah. So he's got some toys and clothes, mashallah, এখানে আছে। You wanna say anything about your stall? Okay. And then, mashallah, we got diamonds, diamond stall. And mashallah, everyone knows Maulana. He's a, mashallah, very, yeah, Burhanuddin Masjid Khatib, and mashallah, Eid in the Park Imam, and also a volunteer Imam in Markazi Masjid as well. So inshallah, we'll hear from his own self about his diamond stall, inshallah. As you can see, mashallah, we have, আচ্ছা, আচ্ছা, okay. Mic ধরো। Okay, do you guys want to be on YouTube? You want to say hello? Say hello. Hello. What's your name? No, no, say, what's your name? Tell me your name. Say salam alaikum. Salam alaikum. You want to recite Surah Fatiha? You want to recite something? Surah, one surah. You recite surah that you like. Inna a'tayna. Go. Oh, Bismillahir Rahmanir Rahim. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. Mashallah, mashallah. You recite it. Alhamdulillah, we have, আমরা তো আমরা ডায়মন্ডস বেচি, আলহামদুলিল্লাহ। সো আপনার ডায়মন্ড রিংস আছে, ইয়াররিংস আছে, পেন্ডেন্টস আছে। তো আপনারা আইবা ইনশাআল্লাহ, দেখিয়া যাইবা ইনশাআল্লাহ। আপনার ডিটেইলস একটু বলুন। ইনশাআল্লাহ, আমরা ক্যানারি ওয়ার্ফো, মানে আমরার লোকেশন ক্যানারি ওয়ার্ফো। আমরা সস্তা মাল নায়, খুব কোয়ালিটি মাল বেচি, হাটন গার্ডেনর লাখান নায়। হাটন গার্ডেনো সস্তা মাল, চিপ মাল বেচা অয়। আমরার মাল তো মাশাআল্লাহ গুড কোয়ালিটি মাল বেচা অয় ক্যানারি ওয়ার্ফো আমরার। ভাই বইন অকল, আমরা অনেক সময় আসলে ডায়মন্ড তুকাই, ডায়মন্ড লওয়ার লাগিয়া, আমরার স্পেশালি ওয়াইফ কিংবা বিয়ার বাদে গিফট দিবার লাগিয়া আমরা চিন্তা করি যে কোন জায়গা থেকে ডায়মন্ড লইলে রিয়েল ডায়মন্ডটা পাইমু, না পাত্তর আমরা হারাইয়া দিলাইবা। আলহামদুলিল্লাহ, বিশ্বাস করতা পারবা, আমরার মৌলানা সাহেবে এই ব্যবসাটা করা তার নিজর, আপনার তো নিজর ব্যবসা না এটা? নিজর। আচ্ছা, আপনে একটু কইবা নি, আমরা অনেক সময় আমরা স্পেশালি বাঙালি কালচারো মাইন্ডো আইতে পারে না যে হুজুর অকলর ব্যবসা অইতো পারে নি, আর আপনার যেন একটা ডায়মন্ডর বিজনেস, কেনে আপনে বিজনেসটা শুরু করছেন একটু কইবা। ইটা পয়লা একটা গাঁওর খাইছলত, আমরার মানষর গাঁওর খাইছলত, ইটা সহি ডাইরেক্টলি কইলাম। আমরা তো ঘুরাইয়া মাতি না, সহি মাতিলাই। আমি তো আছলাম এক মসজিদো ইমামত কররাম, তারা বুঝছইন আমি গুনা করিলাইরাম ব্যবসা করিয়া। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যবসা করছইন, খাদিজা রাদিয়াল্লাহু আনহা ব্যবসা করছইন। আসলে গাঁওও ব্যবসা অয় না, এর লাগি আমরার কমিউনিটির একটা ব্যাকওয়ার্ড থিঙ্কিং আছে, ইটা হরাইতে অইমু। যেনে মেসাবর পয়সা অইতো না, মেসাবর মাল অইতো না, সবর মাল অইতো, মেসাবে কুনান থেকে, মেসাবর কুনান থেকে খানি দানি অইবো, বুঝছইন নি? আর সুন্নত, তিজারত সুন্নত, ইটা বড় সুন্নত। আর আমরা নিজর বাচ্চাইন্তরে শিখাইতাম তিজারত সুন্নত। মানষে গিয়া ড্রাগ বেচে, আরো বাদ বাদ কাম করিয়া পয়সা বানায়, বাট ইটার মাঝে বেশি মানষে দেখইন না। বাট মৌলানা সাবর যদি পয়সা অয়, নাইলে ব্যবসা অয়, ওটার মাঝে মানষে ক্রিটিসাইজ করইন, বুঝছইন? ইটা আসলে দিলর বিমারি, জেলেসি তো বাক্কা মানষর আছে। আনফর্চুনেটলি আমরা কমিউনিটির মাঝে একটা বিমারি বেশি বড়। সো আমি ডাইরেক্টলি কইলে, আমি কুনু ঘুরে ঘুরে করি না। আর আমরার কমিউনিটির মাঝে দরকার বিজনেস পিপল। এখানে তিজারত যদি বালা মানষর আতো আয়, তে উম্মতর ফায়দা অয়। ইনশাআল্লাহ, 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 জাযাকাল্লাহ। তো ইনশাআল্লাহ, আল্লায় আমরার সবরে বরকত দেউক্কা। আর এমন করউক্কা যেন আমরার আওলাদে তারা তিজারত করবা আর তারও দ্বীনর খিদমত ফ্রি করতা পারবা। তো ওটায় তিজারতর ব্লেসিং অয়, বুঝছইন নি? যেনে আমরা দিনর খিদমত আমরা ফ্রি করতা পারমু। ই দিন দে পাক তো আমরা ফ্রি করিয়া দেই। কেনে কইতার আমি ছাড় না, আলহামদুলিল্লাহ, আল্লায় দিছইন বরকত, তো ফ্রি করিয়া দিতাম কেনে না কেনে, ইনশাআল্লাহ। ও দোয়া করি যেন আমার নাতিন নশা সারা কিয়ামতর দিন থাকি তারা আল্লাহর খিদমত ফ্রি করইন, বুঝছইন নি? আল্লায় তারার বেশুমার বরকত দিতা, আমিন, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আচ্ছা শেখ, I know the personal question, ভাবিরে আপনে ডায়মন্ড কুনু গিফট করছইন নি as a personal হিসাবে? আমি তো ডায়মন্ড গিফট করতে করতে তো ঘুম গেছি গি আমরা, বুঝছইন নি? আমি ভাবিরে নেক্সট টাইম জিকাইমু ইনশাআল্লাহ। ওকে, ভাই বইন অকল, শেখে যেটা কইছইন, ও জিনিসটা আমি বারবার কই। আমরার যদি কমিউনিটি, স্পেশালি মুসলিম কমিউনিটির গেছে যদি নানি পয়সা থাকে না, ব্যবসা থাকে না, তাহলে আমরা যাইবোগি, ইটা যাইবোগি অন্য কমিউনিটির গেছে। অন্য কমিউনিটির গেছে গেলেগি ইখানো হারাম ইনভলভ অইবো, ইখানো আপনে ধোঁকা পাইবা, আপনে যেন রাইট জিনিস পাইবা, ইখান কুনু গ্যারান্টি নাই। সো আমরার মানুষর দরকার ইটা, স্পেশালি আমরার যেরা আলিম উলামা অকল আছইন, তারা এই জিনিসে আগ্রহী অওয়ার দরকার। নামাজ পড়াইতা অবশ্যই তারার দায়িত্ব, তারা নামাজ পড়াইবা, আমরারে ইসলাম শিক্ষা দিতা, আবার লগে তারা আমরারে এইরকম ব্যবসা শিক্ষা দিতে অইবা। নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে, ইটা আল্লার নবীয়ে কইছইন। সো এই ব্যবসাটা নবীয়ে করছইন, এই ব্যবসা নবীর ওয়াইফ, তাইন বিয়ার আগে কিন্তু তান ওয়াইফে করছইন, আর এই ব্যবসা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চালাইছইন। সো জাযাকাল্লাহ খাইরান, আল্লাহুম্মা বারিক, আল্লাহ ব্যবসা বরকত দেউক্কা। ডেফিনেটলি আমার বউয়ে দেখলে ইটা কইবো, "আমার লাগি ডায়মন্ড কিচ্ছু আনলায় না কেনে?" বা ডার্লিং, তুমার গেছে অলরেডি ডায়মন্ড আছে, so you don't need any more. If you need, let me know, ইনশাআল্লাহ। শেখ, আপনার গেছে আইমু হয়তো মেবি, ইনশাআল্লাহ। ডায়মন্ড দেখাইলে একটু রিং দেখাইলে, ইনশাআল্লাহ। আপনে একটু ধরবা, একটু আমরারে একটু প্রাইস সম্পর্কে একটু কইবা। মানে কি, অনেক মানুষে ডায়মন্ড হুনলেই মনে করইন মাইকেল অইবা। তোরা ডরাই যাই। ডরাই যাই। ডরাইবার দরকার নাই। আলহামদুলিল্লাহ, আল্লায় আমরার কমিউনিটিরে খুব পয়সা দিছইন। ঘরো বহুত পয়সা আছে, ব্যাংকো আছে পয়সা, আলহামদুলিল্লাহ। তো আমরার ওই দেখউক্কা, কোয়ালিটি ডায়মন্ড দেউক্কা আপনারা, প্রাইস মিনিমাম আপনার 1000 লইয়া 10,000, 5000, 3000, 1000 পাউন্ড মিনিমাম অই যায়, জি, মিলি যায়, জি। ওকে। আচ্ছা শেখ, ডায়মন্ডর কিতা জাকাত দেওয়া লাগে নি? না, ডায়মন্ডর জাকাত নাই। আমরা তো উলামা আছইন খান্দা তো কইবা, হানাফি মাযহাবো ডায়মন্ডর জাকাত নাই। জাকাত নাই। সোনার মাঝে বহুত জাকাত আছে, বাট ডায়মন্ডর মাঝে জাকাত নাই। আচ্ছা, তাহলে আমি আরেকটা জিনিস কইলে, আপনারা এই হাদিস হুনার বাদে আবার ডায়মন্ড কিনে কিনে তো রাখইন না জানু, বলে জাকাত তো দেওয়া লাগতো নায়, বাকি গরিব অকলরে যা পারইন দিবা, আল্লায় যখন আপনারারে বরকত দিছইন দিবা। বাট জি, শেখ কিতা কইতা কইতা? আলহামদুলিল্লাহ, আমি ইটা কইতা পারমু যে এমনে তো ডায়মন্ড সকলে লইরা, বিয়া শাদির লাগি ডায়মন্ড লইরা, আর অনেকে ঠগা খাইরা, কারণ আমরা দেখরাম। তো ইখানো যেহেতু মাশাআল্লাহ দিনদার, তারপরে আলিম, হাফিজ, সো ইনশাআল্লাহ ইখানো ঠগা খাইতা নায়, যে পয়সার যে জিনিস দিবা, এই যে পয়সার জিনিস পাইবা ইনশাআল্লাহ। তো কানারি ওয়ার্ফ তাইনর অফিস আছে ইনশাআল্লাহ, যারা ভিজিট করতা চাইন, অ্যাপয়েন্টমেন্ট কইরা ভিজিট করতা পারবা ইনশাআল্লাহ। আর আমি মনে করি খুব value for money ইনশাআল্লাহ জিনিস পাইবা আপনারা। আর সার্ভিস তো I think 100 out of 100 ইনশাআল্লাহ। আর জি। জি, সুইট ফ্রি আছে। তারপরে কেউ যদি আজকের লাগি, কেউ যদি জরুরি, কেউ যদি ক্লিন করতা চাইন, সোনা অনেকদিন ফিনছইন, খাসরা অই গেছে, ময়লা অই গেছে, ফ্রি আজকে মেশিন আনছইন, ফ্রি ক্লিন কইরা দিরা ইনশাআল্লাহ। বা ডায়মন্ড রিং আছে, অনেকদিন ময়লা অই গেছে, তারা আজকে ফ্রি ইনশাআল্লাহ ইখানো ক্লিন করতা পারবা। তো সোনা লইয়া আউক্কা আপনারা। আজকে কিতা ডায়মন্ড কুনু ফ্রি আছে নি? আপনে buy one get one free। তো আপনে লইবা, পয়লা আপনারে ডাবল চার্জ করমু, বাদে সেকেন্ডটা ফ্রি অই যিবো আপনার। I like it, Sheikh. জাযাকাল্লাহ খাইর, আল্লাহুম্মা বারিক। ওকে, আসসালামু আলাইকুম। শেখ, ওকে। তো আলহামদুলিল্লাহ, ইখানো আমরার বিজিটিভি পারফিউমস আছে, তাইনর কোয়ালিটি পারফিউমস, ইনশাআল্লাহ। তো আপনারা ইখানো টেস্ট করিয়া পারফিউম নিতা পারবা ইনশাআল্লাহ। সো বাক্কা সুন্দর সেট আপ করছইন ভাইয়ে, আর প্রাইসও বাক্কা রিজনেবল দেখরাম। 30, ইনশাআল্লাহ আপনারা দেখতা পারবা আইলে, আর টেস্টও করতা পারবা। সো সুন্দর একটা স্টল লাগাইছইন পারফিউমের। আলহামদুলিল্লাহ, ইখানো আমরার একটা বুরকার দোকান আছে, জয়া, তারার নাম জয়া মডেস্ট, জয়া modest wire. So সুন্দর, সরি, জেই, ওকে, জেই, ZAY, জেই, জেই modest wire. So সুন্দর সুন্দর কাপড় দেখরাম, মাশাআল্লাহ, আপনারা ইটাও আইয়া দেখতা পারবা, ইনশাআল্লাহ। ইখানো থুড়া ডিজার্টস, মাশাআল্লাহ, দেখরাম, খুব সুন্দর ডিজার্টস। ইয়া, তো সুন্দর ডিজার্টস দেখরাম, কেক আছে আপনারার, তারপরে খুব মজার মজার জিনিস আছে ইনশাআল্লাহ। আপনারা ইখানো, প্রাইসও বাক্কা রিজনেবল, আপনারা ইখানো আইলে টেস্ট করতা পারবা ইনশাআল্লাহ তারার ডিজার্টস। জি, জি, অর্ডার দিলেও তারা বানাইয়া দেইন। তো তারার কোম্পানির নাম অইলো গিয়া এভরি লিটল ক্রাম্ব। তো ইনশাআল্লাহ আপনারা চাইলে তারারে দেখতা পারবা, Instagram, TikTok follow করতা পারবা আপনারা তারার। আলহামদুলিল্লাহ, this is another stall where তারা এশিয়ান ক্লোথস, মাশাআল্লাহ, রুইয়া তারা ক্লোথস, সুন্দর সুন্দর কাপড় দেখরাম, মাশাআল্লাহ, তারা লইয়া আইছইন স্টল, খুব সুন্দর একটা। আলহামদুলিল্লাহ, ক্যালিগ্রাফি, আমরার মৌলানা সাউথ আফ্রিকা, আমরা একলগে পড়া আছলাম, আজাদভিল, মাশাআল্লাহ, জোহানেসবার্গ। তো মৌলানা আলহামদুলিল্লাহ সুন্দর একটা স্টল লইয়া বইছইন, ভেরি ইউনিক, এটা বুকমার্ক, সব কিছু পার্সোনালাইজড। মৌলানা ইনশাআল্লাহ কিছু এক্সপ্লেন করবা। So, Alhamdulillah, we are doing some wonderful calligraphy on bookmarks here. Mashallah, these bookmarks are on lovely card, and we're gonna do Arabic calligraphy directly onto it, inshallah. Also, we have lovely canvases here, where we do Arabic calligraphy or English calligraphy, and some other canvases here as well. So whatever the needs are, mashallah, you know, we can have it for bookmarks, you can have it for end of year gifts, and alhamdulillah, great thank you to the organizers for having this wonderful, you know, community event, mashallah. And I hope it does well. আচ্ছা, শেখ, অনেক সময় আছে কি না, আমরা বিভিন্ন জায়গাত মানুষের গিফট করতাম চাই। জি, জি। নাম দেখিয়া, জি, জি। কিংবা অনেক জিনিস দিতাম চাই। জি, জি। বিভিন্ন পার্টির মাঝে, স্কুলের মাঝে, জি, জি। আপনারা এরকম কিছু লিখিয়া দেওয়ার কোনো সিস্টেম আছে? আমরা থেকে আলহামদুলিল্লাহ সকলতার গিফটর লাগিও বানানি অইছে। বিশেষ কইরা end of year যেটা গিফট, টিচার অকলতরে গিফট দেওয়া অয়, স্টুডেন্ট অকলতরে গিফট দেওয়া অয়, এবং আপনারা খালি অইছে কি আমরার নাম দিতা, বাকি অইছে কি আমরা ইকটারে সুন্দরভাবে ওটার মাঝে উঠাইয়া এর বাদে প্যাকেজিং কইরা আপনারে দিমু ইনশাআল্লাহ। আপনার প্রাইস কিরকম? So, আমরার প্রাইস অইছে গিয়া, বুকমার্ক অইছে গিয়া 3 পাউন্ড 50, কিন্তু যদি 10টার উপরে কিনা অয় তাহলে 3 পাউন্ড 30 করি দেওয়া অইব। আর এর বাদে অইছে গিয়া ছোট ক্যানভাস অইছে গিয়া 5 পাউন্ড 20। সো ছোট ক্যানভাস অইছে গিয়া 5 pound 20, and stand সহ আইব, সুন্দর কইরা প্যাকেজিং করা থাকবো ইনশাআল্লাহ। এর বাদে অইছে গিয়া যদি কয়েকটা কিনা অয়, পাঁচটা, যদি তিনটা কিনা অয়, তাহলে 15 15 অইযিবো ইনশাআল্লাহ, রাইট? ই ডিসকাউন্ট আছে। এর বাদে অইছে গিয়া যদি কেউ আর একটু বড় চাইন, দুইটা নাম লেখা যাইবো সুন্দর করি। কেউ অইছে গিয়া ফ্যামিলির নাম লেখইন, you know, wife R husband দুইজনর নামও লেখইন, আলহামদুলিল্লাহ, ভাই বইনর নামও লেখইন। একটু অইছে গিয়া একটার দাম 8 পন, আর দুইটা কিনলে অইছে গিয়া 15 পনে দেওয়া অইযায় ইনশাআল্লাহ। ওকে? আলহামদুলিল্লাহ আছে, সুন্দর করি আছে। অবশ্যই, অবশ্যই ইটা থাকবো, সবখানো আছে ইনশাআল্লাহ। ওকে, ইনশাআল্লাহ, thank you very much, thank you very much. বারাকাল্লাহু ফিকুম, বারাকাল্লাহু ফিকুম, বারাকাল্লাহু ফিকুম। জি, আপনি বলেন, আপনার স্কুল সম্পর্কে বলেন। ওকে। আপনি বলেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ড্যাফোডিল স্কুল যেটা কমার্শিয়াল রোডো, আপনার আলহামদুলিল্লাহ, বিকজ আমি এখানো ইনভলভ আছি, টিচিং করি, ইসলামিক সাইড যেটা আছে, এখানের মধ্যেও মাশাআল্লাহ হিফজ ক্লাস এবং কোরআনের ক্লাস এবং কায়দা সিফারা এবং ইসলামিক স্টাডিজও পড়ানি হয়। সাথে সাথে তারা স্কুলের মাশাআল্লাহ তারা কইবানে, তারা স্কুলও মাশাআল্লাহ ভেরি গুড কররা। সো ইসলামিক সাইডে দিও তারা কম্বাইন কররা। একটা আছে না নি, আমরা খালি স্কুলো দিছি, ইসলামিক সাইড কিচ্ছু পড়ানি হয় না, বালকি আইজকাইল তো ভেরি সেন্সিটিভ, স্কুলের মাঝে কিতা পড়ের বাচ্চাইন্তে, এগুলো আমরা জানার দরকার। কিন্তু এটা যেহেতু একটা ইসলামিক এনভায়রনমেন্টের মাঝে এবং একটা খুব সুন্দর একটা এনভায়রনমেন্টের মাঝে পড়ানি হয়, আর আমাদের যে মাশাআল্লাহ মেইন যে founder of the daffodil, আমার আনিস ভাই, তাইন আইরা ইনশাআল্লাহ, তাইনর গেছ থাকি হুনবানে। খুব মানে গুরুত্ব দিয়া যে বাচ্চাইন শুধু ন্যাশনাল কারিকুলাম নায়, ন্যাশনাল কারিকুলামও তো মাশাআল্লাহ তারা ভেরি গুড কররা। এর সাথে সাথে অইলো গিয়া তারা তাইন চাইরা যে এখান থাকি বাচ্চাইন্তে হাফিজও অইতো এবং দ্বীনের ভালো একটা শিক্ষা লইয়া তারা বার অইতো। তো এই জজবা দিয়া তো মাশাআল্লাহ তা খুব আসলে আনন্দ লাগছে, যার কারণে আমারেও তাইন ইনভলভ করছইন যে ইসলামিক সাইডরে। অনেক সময় আমরা আছে, আদর বইনাইন অকল আছইন, ভাইয়াইন অকল আছইন, বড় কোরআন শিক্ষা, আনিস ভাই আছে। হ্যাঁ। ভালা আছইন? ইনশাআল্লাহ। এখানে কোনো সুযোগ আছে নি এই আদর কোরআন শিক্ষা করার লাগি? জি, ইনো আনিস ভাইয়া ইনশাআল্লাহ কইতা পারবা। আমি বলছি ইসলামিক সাইড, আপনি একটু বলেন। আপনার সম্পর্কে, স্কুল সম্পর্কে ওভারঅল একটু বলেন ইনশাআল্লাহ। বাংলা না ইংলিশ? যে লাইভে আছে, বাংলায় বলেন। জি, আসসালামু আলাইকুম everyone. So mainly, আমরা যে daffodil preparatory school, এটা একটা Islamic primary school, হোয়াইটচ্যাপেলে পড়ছে। তো আমরা ইয়ার 1 থেকে ইয়ার 6-এ আমরা এটা কার্যক্রম করে থাকি। ভর্তি নিয়ে এখন মাত্র চলতেছে সেপ্টেম্বর সেশনে। তো আমরা লাস্ট ইয়ারে শুরু করছি, আলহামদুলিল্লাহ। তো আমাদের স্কুলের প্রধান বৈশিষ্ট্য হচ্ছে যে আমরা ন্যাশনাল কারিকুলামের পাশাপাশি যে আমরা যে একটা Islamic side, Islamic studies এবং কোরআনিক স্টাডিজ, এই দুইটাই আমরা কভার করি। তো এই দুইটার কম্বিনেশনে একটা বাচ্চা যখন আমাদের কাছে আসে, তো সেখান থেকে একটা বাচ্চা ন্যাশনাল কারিকুলামও শিখবে, ম্যাথস, ইংলিশ, সায়েন্সও শিখবে, প্লাস পাশাপাশি তার যে ইসলামিক সাইডটা, ইসলামিক যে একটা মূল্যবোধ, সেখান থেকেও তারা নলেজটা অর্জন করতে পারবে। তো আমি মনে করি যে একটা আমাদের কমিউনিটির জন্য একটা ভালো একটা অপরচুনিটি, যে এই ধরনের যে শিক্ষা খুব কম স্কুলে আছে, এবং একটা বাচ্চার ভিতর যদি ধর্মীয় মূল্যবোধ থাকে এবং এর পাশাপাশি যদি তার ম্যাথস, ইংলিশ, সায়েন্সও যদি নলেজ থাকে, তো আমি মনে করি যে এই বাচ্চাটা ভবিষ্যতে সে তার দুইটা, ইহকাল এবং পরকাল দুই সাইড থেকে কামিয়াবি হবে। আনিস ভাই, আমরা আরো কোরআন শিক্ষা কিছু আছে নি? প্রতিদিন। যে আসলে বাচ্চাটা হিফজ যাবে নাকি এবং বাচ্চা যদি অন্য স্কুলো পড়ে, জি। অন্য মাদ্রাসাত পড়ে, আর আপনারা এখানে চায় প্রাইভেট পড়তে, এরকম কোনো সুযোগ আছে? না, প্রাইভেট পড়ার সুযোগ নাই আমাদের এখানে। Maths, English, science আছে, আমরা যে আলাদা প্রতিষ্ঠান আছে তারা করি, কিন্তু অ্যারাবিকে নাই আপাতত। অ্যারাবিকে কিন্তু ফুল টাইম আমাদের। জি। যোগাযোগ করার অ্যাড্রেস, ঠিকানা? যে আমাদের এটা হচ্ছে 161263 commercial road, London E1 2 হোয়াটসঅ্যাপে আছে। জি। জাযাকাল্লাহ খাইরান। শিক্ষা বহুত বড় ইম্পর্টেন্ট লাগি আমরার লাইফর লাগিয়া, আর আমরার বাচ্চাইন্তে যাতে সঠিক শিক্ষা, সঠিক জাগাত যাতে যাইতা পারইন, এর ব্যবস্থা করিয়া দিছইন আমরার এই স্কুলটায়। আল্লাহ কবুল করুন। জাযাকাল্লাহ খাইরান। আলহামদুলিল্লাহ, আমরা নেক্সট স্টল গিয়া, ইনো কিছু সুন্দর টি-শার্টস এবং কিছু ফ্লাওয়ার্স, মাশাআল্লাহ, এগুলা লইয়া বইছইন। আলহামদুলিল্লাহ। না, তারা মনে হয় ও ডিজাইনও বেচইন। আর দেন আমরা আলহামদুলিল্লাহ আমাদের নেক্সট স্টল কেন কিছু সুইট এবং তারা আসলে তারা লাস্ট মিনিটও তারা বুকিং দেওয়া হইছে, এর লাগি তারা পুরা প্রিপেয়ার্ড নাই মনে হয়, আমার কাছে লাগে। Last minute, last yesterday তারা কনফার্ম করছেন যে ইনশাআল্লাহ তারা আইরা। So, আলহামদুলিল্লাহ, স্টিল তারা আইছইন অ্যান্ড হ্যাপি আছেন, আমি মাতছি, তারা খুশি আছেন ইনশাআল্লাহ। ফার্স্ট টাইম যেহেতু ইলাখান অর্গানাইজ করা হইছে, এই আচ্ছা, আপনারা কিতা কোনো পার্টি লাগি দেননি আপনারা? অর্ডার নেননি? এরকম আছে। আসসালামু আলাইকুম। আমরা আলহামদুলিল্লাহ, picnic school. So normally mehndi বা weddings বা events such as this, আমরা আলহামদুলিল্লাহ, it's going well. No, there's a QR code there. One Sugar Street is our Instagram tag. So if you go to One Sugar Street, you can see all the different pictures, alhamdulillah. By the way, please, মাদ্রাসার লাগি আপনারা সকলে ডোনেট করবা। It's a very good cause. They've already got 360 students, and the building needs lots of renovation, and the kids need uniform. জি না, জি না, মিনিমাম কুনু নাই। Tower Hamlets free delivery. Tower Hamlets free delivery. জি। জি। Cones, gift boxes. We also do jars as well. We also do the jars. So if it's for mehndi and wedding, so people, জি, টেবিলো রাখার লাগি, favors. So these are 150. We've got gift boxes for Eid, specifically for Eid and Ramadan. Okay, what's inside? কিতা কিতা দেন? These are 6 pound. Okay. And obviously we've got the cones, they're 250 each. Okay, mashallah. Jazakallah khairan. Allahumma barik. Jazakallah. Assalamu alaikum. আলহামদুলিল্লাহ। আপনার ডিটেইলস কইছেন নি? যোগাযোগ কিলা করতা মানষে, নাম্বার কইছেন নি? ওকে, নাম্বার দিলাউক্কা। আবার তোকে নাম্বার আপনার কিতা যোগাযোগ করার লাগি। ও আচ্ছা। How to contact you? G, so you can either contact me on Instagram, One Sugar Street. G. One Sugar Street. One Sugar Street is the Instagram name, or you can call me directly, 07950 855 804. Call me anytime or text me. Alhamdulillah, we'll sort you out. Thank you. মাশাআল্লাহ, জাযাকাল্লাহ খাইর। আলহামদুলিল্লাহ, আমরা ইখানো একটা স্টল দেখতা পারলাম, যেটা খুব সুন্দর স্টল আসলে। আর তারার উদ্যোগও আসলে খুব বড়। তারা ইখানো নিজের প্রফিট নায়, বলকে তারা ইখান থাকি যে পয়সা আইবো, ইটা মসজিদো তারা ইউজ করইন, বিভিন্ন মসজিদো তারা মানে কি দান করইন। সো তারার মেইন উদ্দেশ্য অইলো গিয়া যে ইখান থাকি যে ইনকাম অইবো, ইখান থাকি যে প্রফিট অইবো, ই প্রফিটগুলা তারা চ্যারিটির মাঝে লাগাইন। সো আলহামদুলিল্লাহ, আসলে আমার কাছে খুব ভালা লাগছে। অবশ্যই তারা আমরার ইটার মাঝে আইয়া তারা আমরারে সাপোর্ট করছইন, বাট তারার যে ইখানো মেইন, তারার কুনু প্রফিট না, বেনিফিট না, বলকে তারা আসলে ইটা কিতা করইন। আসসালামু আলাইকুম। আসলে এই স্টলটা আমার ছোট বোনের, সে এই চ্যারিটির জন্য এটা দিছে, ওদের সাথে আজকে জড়িত হয়ে সাপোর্ট দেবে কমিউনিটির জন্য। তো আমি আমার ছোট বোনকে সাপোর্ট দেওয়ার জন্য ফ্যামিলি আমরা সবাই চলে আসছি আমাদের বাচ্চা টাচ্চা নিয়ে। আর এখানে যে ভাই কথা বলছে, সেও আমার ছোট ভাই আশরাফুল। তো আমরা সবাই ওয়াপিং এর এখানে, মানে সবাই মিলে সাপোর্ট দিচ্ছি যে চ্যারিটির জন্য, ভালো কিছুর জন্য আমরা করব ইনশাআল্লাহ। সবাই চলে আসবেন, সাপোর্ট দিবেন। আমি এইটুকু বলবো, আমাদের প্রত্যেকের একটা ওন একটা স্ট্রেংথ আছে, প্রত্যেকের আলাদা একটা নিজের নিজস্ব কিছু জিনিস আছে যা নিজে পছন্দ করে, করতে ভালোবাসে, ভালো ওই জিনিসগুলো ওরা খুব দক্ষ। তো ওরা এগিয়ে আসো, বাসায় বসে আমরা কিছু নাস্তা, স্ন্যাক এগুলো বানিয়ে নিয়ে আসতে পারি। এখানে এসে ওইগুলো দিয়েও আমরা চ্যারিটিতে আমরা সহযোগিতা করতে পারি। প্রত্যেক সিস্টারের একটা না একটা কিন্তু পছন্দের কিছু জিনিস আছে যা ওরা করতে ভালোবাসে, আর ওদের খুব দক্ষতা আছে। সবাই চলে আসেন, যে যেভাবে পারি আমরা একজন আরেকজনকে সাহায্য করি ভালো জিনিসের জন্য, চ্যারিটির জন্য, যা দুনিয়া আখিরাতে আমাদের সবাইকে এটার বেনিফিট থাকবে ইনশাআল্লাহ। আমাদের বাচ্চারাও এটা দেখে শিখবে। Thank you. অবশ্যই বাচ্চারা যা দেখে তার থেকে অনেকটাই তারা শেখে, পারপার্শ্বিকতা থেকেও শেখে। তো আমাদের সবার উচিত আমাদের বাচ্চাদের জন্য সুন্দর একটা নিদর্শন আমরা রেখে যাই, সুন্দর একটা জিনিস ওদেরকে শিক্ষা দেই। আমরা সমষ্টিগতভাবে আমরা সাহায্য করতে পারি, অনেক কিছু এগিয়ে যেতে পারি ভালো জিনিসের জন্য, আর যেগুলা মন্দ সেগুলো থেকে বিরত থাকার জন্য ওদেরকে শিক্ষা দিতে পারি। Thank you. ভাই। জাযাকাল্লাহ আফা। আসলে আমার আফা, বড় আফা, আলহামদুলিল্লাহ, খুব মানে মায়া করইন আমরারে ছোট থাকি। তো আলহামদুলিল্লাহ, খুব ভালা একটা কাজ কররা। আর আমরা দেখতে পাই স্টল যেটা, মাশাআল্লাহ, খুব বিজি তারা। আসলে সেলস মজিটো। তো মাশাআল্লাহ, তারা খুব আসলে মানে সেল দিরা, আর খুব ভালা চলের আলহামদুলিল্লাহ। জি, জি। আচ্ছা, বাবল ড্রিঙ্ক আছে, তারপরে কারাক চাই আছে, তারপরে আপনার ইনো এই আপনার মজিটো আছে, মাশাআল্লাহ, ড্রিঙ্ক সকল মাশাআল্লাহ আছে তারার গেছে। আপনারা আইলে ইনশাআল্লাহ ইখানো পাইবা, আর খুব আনন্দ করতা পারবা। কিছু কইবা না ইনশাআল্লাহ? আলহামদুলিল্লাহ। তো ইনশাআল্লাহ, so everyone is invited ইনশাআল্লাহ, ওকে। আর অনো আছে ফেস পেইন্টিং, মেহেন্দি এগুলা। তো আলহামদুলিল্লাহ, অনেক মাশাআল্লাহ দেখতা পারলাম আমরা, কমিউনিটির সকল মানুষ দেখতা পাররা, খালি মানুষ সকল আইছইন, আসলে খুব সুন্দর লাগের। জি। আমার কাছে তো লাগে তো মনে হয় আপনি সাকসেসফুল আজকে। এই যে হাজার হাজার মানুষ। আলহামদুলিল্লাহ, আসলে, আলহামদুলিল্লাহ। I wasn't expecting, মানে, সুন্দর ওয়েদারের কারণে মানুষ আসলে বাক্কা আইছইন। আর যারা আছইন ঘরর মধ্যে, ওকে আপনারা ইনশাআল্লাহ দেখউক্কা, আমরা মনে করি এটা উৎসাহী অইবো আমাদের জন্য, চ্যারিটি কাজে আগুয়াইতে পারমু। কারণ সকলেই মাশাআল্লাহ আল্লাহর জন্য কররা, যে যাহাতে আমরা একজনে কিতা কইরা কইরা, ওনা ইতা কিনা, আমারে পিছে দুইটা কইরা কইরা, আমিনুর ভাই, আমার ঘরর দ্বারা আমি জানি না অত বড় প্রোগ্রাম। আপনার লাইভ দেখার বাদে আলহামদুলিল্লাহ। না, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুব ভালা। আরো দেখাইমুনে, আরো অনেক সুন্দর সুন্দর জাগা আছে, জিনিস সকল অইতাছে এখানের মধ্যে। আপনারা দেখতা পাররা মাশাআল্লাহ, বাউন্সিং কাসল সারা ফুল। আলহামদুলিল্লাহ, বাচ্চাইন্তে সকল খেলাইরা। আর এখানে আর একটা কাসল যেটা আছে, এখানে রাদিয়া। তো এখানে দেখতা পাররা আপনারা একটা কাসল আছে, যেখানো বেলুন লইয়া বাচ্চাইন্তে খেলাইরা বাবুলের ভিতরে। এন্ড then আলহামদুলিল্লাহ, যেখানো আসলে বাচ্চাইন্তে খুব আনন্দ কররা এই কাসলের ভিতরে। এখানের মধ্যে আলহামদুলিল্লাহ আমরার সিস্টার্স অকলতে তারা আয়োজন করছইন মেহেন্দি, face painting, face painting, mehndi, আলহামদুলিল্লাহ, এখানো তারা কররা। বইনাইন্তে, মাশাআল্লাহ। তারপরে cake. Face painting কররা, মেহেন্দি, এটা ফ্রি না কিতা? Cake painting না, এটা সারা চ্যারিটি যাইব। যেটাও তারা পয়সা লওয়া, এটা সব চ্যারিটি যাইব, মাদ্রাসা যাইব, 100% ডোনেশন। সো কেউ এখানো মানে কোনো এমপ্লয়েড নাই, সব কেতা। আর আমরা কোনো এই যে আমরা মাদ্রাসা চালাইরাম, এটার মধ্যে কোনো আমরা অ্যাডমিন নাই বা এরকম কোনো কস্ট নাই। আমরা যে পয়সা উঠে বা যেটা ওই চ্যারিটিত উঠে, এটা 100% আলহামদুলিল্লাহ আমরা মাদ্রাসাত যায়। আর আমরা যে মাদ্রাসার যে যত জরুরত আছে, এগুলার মধ্যে লাগে। তো ইনশাল্লাহ 100% আমরা কইতাম এটা 100% ডোনেশন পলিসি এটা আমরার মাঝে। মানে কোনো যেহেতু অ্যাডমিন নাই, কোনো এমপ্লয়ি নাই এনার মাঝে। লন্ডনে যত আমরা করলাম, আমার ফ্যামিলির হোক বা এক্সটেন্ডেড ফ্যামিলি বা যারাও আমরা এই মাদ্রাসার জন্য মেহনত কররা, সকলেই ফি সাবিলিল্লাহ কররা, যে দিনের কাজের জন্য এবং একটা প্রতিষ্ঠানরে সুন্দর চালাইবার জন্য। তো এখানে আমরা যারা দেখলাম, যারা সকলেই ভলান্টিয়ার কাম কররা আলহামদুলিল্লাহ, আর সকলেই মাদ্রাসার জন্য সাহায্য কররা আলহামদুলিল্লাহ। যেহেতু সূর্য অনেক সুন্দর, মানে সূর্য উঠছে, ওয়েদার ভালা। আমরা ইংল্যান্ডের মধ্যে তো আসলে আমরা সাফার করি, অনেক মানুষ ইউরোপ যাইন এরকম ওয়েদারের জন্য। আসলে আমরা ভেরি লাকি আলহামদুলিল্লাহ, যে আল্লাহ তাআলা এত সুন্দর একটা ওয়েদার দিছেন। এর জন্য আমি কইমু, আমরা মাশাআল্লাহ আঙ্গেশ বার্গারও বাক্কা আছে, আরো চিকেনও বাক্কা আছে, উইংস আর প্রায় কত হাজার আনছইন। সো ইনশাআল্লাহ এগুলা সব শেষ হইতো, আপনারা আউকা আর আইয়া এখানে ইনশাআল্লাহ একটু সময় কাটাউকা। জাযাকাল্লাহ খাইর। ওকে, আলহামদুলিল্লাহ, জাযাকাল্লাহ খাইরান শেখ। আমি একটা কথা সবসময়, বাংলায় একটা কথা আছে, এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি কাঁদিবে ভুবন। আর আমি আমিনুর চৌধুরী এই কথাটা কই, এমন জীবন করবা গঠন যাতে মরার সময় পড়তা পারেন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করেন। আলহামদুলিল্লাহ, আজকে আপনারা এই দিন প্রোগ্রাম থাকি দেখানির উদ্দেশ্য হইল গিয়া, আমরা অনেক সময় মনে করি, আমরা ভিতরে যেটা একটু আগে শেখে কইছইন, মনে করি দিন আমরা হুজুর অকলর ব্যবসা করতানি, মেসাব অকলে ব্যবসা করতানি, মেসাব অকলে এইরকম আয়োজন করতানি, অবশ্যই করতা। কারণ হুজুর অকলে তো এরকম আয়োজন করইন না, করবা কে? অন্য মানুষে করবা, অন্য মানুষে করলে এরকম হালাল এনভায়রনমেন্ট পাইতা নায়। বিভিন্ন আপনে এরকম পার্টিত যাইবা, দেখবেন আপনে মিউজিকর কারণে আপনার কান উন একবারে ফাটি যাইব, হারাম মিউজিকর কারণে, হারাম এনভায়রনমেন্টর কারণে। কিন্তু এই যে একটা আমরা যে ছোট ছোট বাচ্চাইন অকল আছইন, তারা কিন্তু সব জিনিস বুঝইন না। সো তারা এরকম প্রোগ্রামও যাইতা চাইন, তারা পার্টিত যাইতা চাইন। তো আপনে আমি যদি এরকম এনভায়রনমেন্ট ক্রিয়েট করি দেই না, তাহলে তারা যাইবা কুনানো? যদি হালালর এনভায়রনমেন্ট আমরা করিয়া দেই না, বাচ্চাইন অকল হারামর মাঝে যাইবা। সো আমরা এইরকম এনভায়রনমেন্ট বেশি বেশি করি ক্রিয়েট করতাম। আরো সবচেয়ে বেশি ভালা লাগছে, কারণ এই যে মাদ্রাসা, সুবহানাল্লাহ, বাংলাদেশর একটা মাদ্রাসা, যেই মাদ্রাসায় এতিম অকল এখানো পড়ালেখা কররা, গরিব বাচ্চাইন্তে পড়ালেখা কররা, ফুয়া ফুরিন্তে পড়ালেখা কররা, এখানো অনেক আলিম উলামা অকল অইরা, কোরআনে হাফিজ অকল অইরা, আর তারারে আপনারা কিন্তু, আমরা কিন্তু এইভাবে সহযোগিতা করি সাপোর্ট কররাম। আপনে এখানো বইয়া খায়রা, চাটনি খায়রা, মুখো মেহেন্দি লাগায়রা, আতো বাচ্চাইন্তে মেহেন্দি লাগায়রা, আপনে এনজয় কররা। আপনে তো এনজয় করলে কুনুখানো গিয়া পয়সা দিলে আপনার পয়সা যাইবগি শেষ। বাট ইখানো আপনে আইয়া, এইরকম প্রোগ্রামও আপনে আইয়া এনজয় করবা, আপনার বাচ্চাইন্তে এনজয় করবা, টেকাটা যে স্পেন্ড করবা, সাদাকাতুল জারিয়ার কামো লাগবো। এই নিয়তে যদি আপনে করো বলে, আমি কেন যে তোর every single penny count, আর every single penny যেটা শেখে কইছইন, প্রত্যেকটা কিন্তু তারা মাদ্রাসাত যার, এবারে 100% ইখানো যা, তার কারণ হইল কি, তাইন কইছইন সব ইনো ভলান্টিয়ারিং ভাবে কররা, কারণ তারা সারা মাদ্রাসার মাঝে প্রতিষ্ঠিত হইতো। ভাই বোন অকল, আমি বারবার চ্যারিটির মাঝে কই, বারবার কই, আপনে চ্যারিটি করতে হইলে you don't have to be a millionaire, you don't have to be a billionaire to help somebody, you need a big heart. আপনার একটা বড় হার্ট থাকে যদি, যে মানুষে এরকম চ্যারিটি করইন, তারারে আমরা সাপোর্ট করতাম পারি। আরেকটা জিনিস আমি বারবার কই, আমরা অনেক সময় এই মাথার মাঝে শয়তানে আইয়া ধুকা দে, বলে, "এই মাদ্রাসা তো এটা আমার না, এই মাদ্রাসা তো আরকজনে বানাইছইন, এই মাদ্রাসা আরক ফ্যামিলি বানাইছইন, এই মাদ্রাসা কওমি মাদ্রাসা, এটা আলিয়া মাদ্রাসা, এটা ফুলতলি সাবর মাদ্রাসা, এটা অমুক মাদ্রাসা, তমুক।" ভাই বোন অকল, মাদ্রাসাত তো ইসলাম শিক্ষা দেওয়া অর, মাদ্রাসাত তো কোরআন শিক্ষা দেওয়া অর, মাদ্রাসাত তো আল্লাহরে শিক্ষা দেওয়া অর, মাদ্রাসাত তো মানুষরে এডুকেশন, বালা জিনিস, দুনিয়া এবং আখেরাত শিক্ষা দেওয়া অর। তাহলে আপনে আমি এই মাদ্রাসা যেই বানাইন না কেনে, যেই প্রতিষ্ঠিত করইন না কেনে, যেই চালাইন না কেনে, আপনে আমি এটারে সাপোর্ট করতাম, সহযোগিতা করতাম। কারণ কিয়ামতর দিন আল্লায় জিকাইতা না এই মাদ্রাসা কে বানাইছলা, কিয়ামতর দিন আল্লায় জিকাইতা না এই মাদ্রাসার মাঝে আপনে কিতা আর আপনে বানাইছইন কিনা না। আল্লায় আপনার দেখবা, আপনার আমলর মধ্যে দেখবা, আপনে কতখান এই মাদ্রাসা সাপোর্ট করছইন, আপনে এই মাদ্রাসার সহযোগিতা করছইন। আমি এই মাদ্রাসার দারুল উলুম কিতা নাদামপুর মাদ্রাসা এরিয়ার যেরা ভাই বোন অকল আছইন, আপনারার উপরে দায়িত্ব হইল গি এই মাদ্রাসারে সহযোগিতা করা, আপনারার উপরে দায়িত্ব হইল এই মাদ্রাসারে সাপোর্ট করবা। কারণ কিয়া, খোদার কসম করি কইরাম, এই মাদ্রাসা দুনিয়াত থাকবো, আপনে আমি দুনিয়াত থাকতাম নায়। এই মাদ্রাসা প্রতিষ্ঠিত হওয়ার বাদে কিংবা আগে অনেক মানুষ দুনিয়াত আছলা, আজকে নাই, কিন্তু আপনে এই মাদ্রাসা চিন্তা করো এখন দুনিয়াত আছইন, কিয়ামত পর্যন্ত থাকবা। আর এই মাদ্রাসা অইলো গি সাদাকাতুল জারিয়ার যে তিনটা জিনিস মানুষ মারা যাওয়ার বাদে থাকে, এর ভিতরে অইলো গি এই মাদ্রাসা। এই মাদ্রাসা অইলো গি দুইটা, কইবা কিরকম? এই মাদ্রাসা অইলো গি একটা ইসলামিক প্রতিষ্ঠান, সো এটা অইলো গি একটা সাদকাতুল জারিয়া। সেকেন্ড অইলো গি এই মাদ্রাসা থাকি এডুকেশন দেওয়া হয়, মানুষরে ইসলাম শিক্ষা দেওয়া হয়, তারা থাকি আরো অনগোয়িং মানুষে বাচ্চাইন অকলে ইসলাম শিক্ষা করবা। সো আপনার এক ঢিলে দুই পাখি, আপনার এডুকেশনও আপনার যাইবা, আপনে তো কইতা পারতা নায়, আপনে মারা যাইবা, কিন্তু এই মাদ্রাসার কোনো একজন ছাত্র আলিম হাফিজ অইয়া লন্ডন আইছইন, ইউরোপর বিভিন্ন দেশো গেছইন, ইসলামর দাওয়াত দিছইন, খেদমত করছইন, দেশেও আছইন, থাকিয়া ইসলামর খেদমত দাওয়াত দেরা, তারার কারণে আপনে কিন্তু কন্টিনিউ আপনার আমলো সওয়াব যাইতে থাকবো। তাই আমি অলওয়েজ কই সব সময়, যেখানো আপনে বালা কাম দেখইন, আপনে যাউক্কা, ইখানো গিয়া ইনভলভ অউক্কা, সহযোগিতা করউক্কা, সাপোর্ট করউক্কা, পয়সা থাকলে পয়সা দি করউক্কা, টাইম থাকলে টাইম দি করউক্কা। কুনু টাইম নাই, পয়সা নাই, আপনার আইডিয়া আছে, আইডিয়া দি করউক্কা, আইডিয়াও নাই, আপনে তারার লাগি দোয়া করউক্কা। এই যে ভাইয়াইন অকল দেখরা, বইনাইন অকল দেখরা, তারার লাগি আপনে দোয়া করউক্কা, বুলে আল্লাহ এই মাদ্রাসা আপনে কবুল করউক্কা, ছাত্রছাত্রী অকলর লাগি দোয়া করউক্কা। আপনার হয়তো এই দোয়ার কারণে আল্লায় কুনু না কুনু বন্দা বান্দি অকলরে ব্যবস্থা করি দিবা, যারা সাহায্য সহযোগিতায় এই মাদ্রাসাটা আরো উন্নত অইবো। আপনে যদি চাইন এই মাদ্রাসার মাঝে সহযোগিতা করতা, প্লিজ আপনে ইনভলভ অউক্কা। আপনার নাম যদি এই মাদ্রাসাত কেউ লইন না, ট্রাস্টির মাঝে আপনার নাম থাকে না, ম্যানেজমেন্টো আপনার নাম থাকে না, নো প্রবলেম। আপনার নাম তো আপনার আমলনামার মাঝে ফেরেস্তা অকলে লেখি লইবা, কিয়ামতর দিন আপনে দেখবা। দুনিয়ায় যদি আমি আমিনুর চৌধুরীর নাম এই মাদ্রাসাত থাকে না, নো প্রবলেম, কারণ দুনিয়ায় কিয়ামত অই গেলে এই মাদ্রাসা শেষ, ধুলার মতো উড়িয়া যাইবো গিয়া, সব কিছু দুনিয়ায় শেষ অইবো। কিন্তু আপনার আমলর মাঝে যে জিনিসটা লেখা অইবো, ইটা কিন্তু উড়িয়া যাইতো নায়। কিয়ামতর দিন আপনে আমি যে সময় আমার আমলনামা দেখমু, তখন আমি দেখমু আমার বাড়ি মৌলভীবাজার, আমার বাড়ি সিলেট, আমার বাড়ি ঢাকা, আমার বাড়ি বিভিন্ন জাগাত, আমি লন্ডন আছলাম, কিন্তু দেখা যাইবো আমার আমলনামার মাঝে এই মাদ্রাসার বাচ্চাইন অকলে পড়ালেখা করছইন, আপনার আমার আমলনামার মাঝে এই সওয়াবটা কন্টিনিউ লেখা অইতে আছে। সো যতখান পারইন সহযোগিতা করবা, সাপোর্ট করবা। আর আমি আবারও জাযাকাল্লাহ খাইরান কইরাম, এই মাদ্রাসা প্রতিষ্ঠিত করার পর থাকি এখন পর্যন্ত যত ভাই বইনাইনে সাহায্য সহযোগিতা করবা, খোদার কসম করি কইরাম, আপনারার নাম যদি মাদ্রাসার চেয়ারম্যান কউক্কা, প্রেসিডেন্ট কউক্কা, কেউ যদি নাম লইন না, নো প্রবলেম। আপনারা যদি thank you দেইন না, নো প্রবলেম, আরো বেশি খুশি অইবা। যেরার নামো thank you দিলাইবা, এরা একটু আফসোস ফিল করবা, বুলে আমার নাম তো thank you কওয়া অইগেছে। যেরার নামো thank you কইছইন না, বেশি খুশি অইবা, অউ কারণে খুশি অইবা, কারণ আল্লায় আপনার নামটা কিয়ামতর দিন আপনার আমলনামার মাঝে দেখাইয়া লইবা। আল্লাহু আকবার। সো জাযাকাল্লাহ খাইরান। শেখ, আপনার লাস্ট মেসেজ থাকলে কইলউক্কা ইনশাআল্লাহ। আমাদের মাশাআল্লাহ ইখানো দারুল উলুম নাদামপুর মাদ্রাসার টিচার আছলা তাইন, আর আলহামদুলিল্লাহ তাইন ই দেশো আইছইন, আইয়া এখন মাশাআল্লাহ ই দেশে সেটেল অইছইন। তো তাইন আমরার মাদ্রাসার সম্বন্ধে কিছু কউক্কা, তাইন পড়াইয়া আইছইন যেহেতু মাদ্রাসার মাঝে, আর এখন পর্যন্ত বাচ্চাইন্তে খুব তাইনরে মহব্বত করইন। আমরা যেহেতু আমরা এই ইংল্যান্ড থাকি আমরা Saturday and Sunday English live class করি, আমরা অনলাইন ক্লাস করি ইংলিশ, কারণ আমরা চাইরাম ব্রিটিশ অ্যাকসেন্টে ইংলিশ বাচ্চাইন্তে ইখানো শিখতা। এর কারণে আলহামদুলিল্লাহ আমরার একজন ডেডিকেটেড টিচার আছইন, যে স্যাটারডে সানডে তাইন 1 ঘন্টা স্যাটারডে, 1 ঘন্টা সানডে তাইন স্যাক্রিফাইস করিয়া তাইন অনলাইন টিচিং করইন। আর হি দেশর বাচ্চাইন্তে তারা এত যেন মহব্বত করইন যে ইংলিশ মানে পড়ানিওয়ালারে, মানে এত মায়া করইন, তারা দেখছইন না অনলাইন, ওই অনলাইন তারা পড়ইন, বাট তারা এত মহব্বত করইন, আমি যাওয়ার বাদে বুঝছি যেন কত মানে তারা আকর্ষণীয় যে ইংলিশ যেন তারা অনলাইন শিখরা লন্ডন থাকি। আলহামদুলিল্লাহ, আমাদের টিচার কাছ থাকি আমরা হুনমুনে, তাইন পড়াইয়া আইছইন যেহেতু মাদ্রাসাত। আপনার নামটা কউক্কা। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম সম্মানিত দর্শকবৃন্দ, আমি প্রায় 3 বছর নাদামপুর দারুল উলুম মাদ্রাসাত পড়াইছি, math and English পড়াইছি। মাশাআল্লাহ। আলহামদুলিল্লাহ, ওই জাগাত পড়া পড়া আমি নিজেও আইএলটিএস করছি, পরে লন্ডন আইছি। আলহামদুলিল্লাহ, আমরার ই মাদ্রাসা ই এলাকার মাঝে, আমি তো ইখান থাকি ছোট অইছি, ছোট থাকি বড় অইছি এলাকার মাঝে। আলহামদুলিল্লাহ, যে পরিবেশ আমরার মাদ্রাসাত তৈরি অইছে, তো আপনারা বাচ্চা কাচ্চাইন্তরে মানে নিশ্চিন্তায় দিতা পারবা। ইটা মনো করবা না যে ই মাদ্রাসাত দিয়া কিতা অইবো, পরে the future কিতা। আমরারে দেখতা পারইন, আমরা আলহামদুলিল্লাহ মাদ্রাসাত পড়ছি, মাদ্রাসাত পড়িয়া আইছি, আমরা অখন ইংলিশ লেভেলে আমরাও পড়রাম বা কিতা কররাম। সো ইটা কেউ ডরাইতা না যে মাদ্রাসাত দিয়া পরে দিনে, দুনিয়া খালি আখেরাতর লাগি নায়, দুনিয়ায় তো আছে, সবতা আছে। মাদ্রাসাত পড়ার বাদে আজকে আমরার এক হুজুরর দেখলাম ডায়মন্ডর দোকান। জি, ডায়মন্ডর দোকান। সো, জি, মাশাআল্লাহ। আর তারপর বিশেষ করি মামাই যেটা কইছইন যে লন্ডন থাকি যে ক্লাস করা হয় qualified English teacher দ্বারা। আমরা দেশো ইংলিশ পড়ছি, আইএলটিএস টেকা দি করছি, বাট ই অ্যাকসেন্ট আমরা এখনো পাইছি না। তারা ইদিন আমি 6-7 মাস আগে দেশো গেছলাম, তারা যে স্টুডেন্ট অকলতে যে অ্যাকসেন্ট তারা অখন, মাশাআল্লাহ, আমরার তো ভালা অ্যাকসেন্ট তারা অখন এই যে শিখছে। তো আপনারা বাচ্চাইন্তরে ই মাদ্রাসাত দিবা ইনশাআল্লাহ, সবে যে যেভাবে পারইন সাহায্য করবা, খালি টেকা দিয়াও সাহায্য করা নায়, ওই যে গিয়া উপস্থিত অইয়া সাহায্য করা, মুখ দি সাহায্য করা বা মানুষরে রিকমেন্ড করা ভর্তি অওয়ার দায়, বা যে যেভাবে সাহায্য করা যায়, কিতা কাল কিয়ামতের দিন আল্লায় ইটা এর জাযা দিবা। সো মাশাআল্লাহ, খুব সুন্দর একটা পরিবেশ। আমরা মাদ্রাসায় গেলে পরে দেখতা পারবা, আর যারা এলাকার আছইন তারা তো জানরা অই। আর এটা কত রেকর্ড আছে যে ওই কে একজন ফেসবুকো স্ট্যাটাস দিছলা, তাইন একজন মানুষরে কিতাব দিতা, একটা মাদ্রাসা দিতা, বালা মাদ্রাসা, ইনো 1000 কমেন্ট, 800 কমেন্ট আইছে যে খালি নাদামপুর মাদ্রাসা দেউকা। চিনইন না তাইন, আরো এক এলাকার, কিন্তু তাইন রিকমেন্ড করছইন যে নাদামপুর মাদ্রাসা দেউকা। সো আলহামদুলিল্লাহ, আমরার মাদ্রাসা আস্তে আস্তে হবিগঞ্জ জেলার মাঝে, তো পুরা দেশের মাঝে একটা নাম উজ্জ্বল করব। আপনারা এটার অংশ থাকতা আর এটার শরিক থাকতা। আলহামদুলিল্লাহ, সবার কাছে জি, আসসালামু আলাইকুম। আমি একটা কিচ্ছা কই, আলহামদুলিল্লাহ। আসলে এই আমিও বাক্কা ইমোশনাল অই গেছলাম ই কিচ্ছা হুনিয়া। যে একটা ছেলে ফাহিম আহমদ, আমি যাওয়ার বাদে সে হাফিজি শেষ করছে, আর তার যে স্পন্সর করছইন, আমিও পুরা নিজে জানি না, কারণ তাইন ব্যাংকে ট্রান্সফার করছইন, খালি ফোনে মাত অইছে। 3 বছরের স্পন্সর বাদে হে যেন হাফিজি শেষ করছে, তার বাবায় রিক্সা চালায়। মানে একটা আজীব লাগছে, তার বাবার যে কান্দা বা তাইন যে ইমোশনাল, যে আমার ফুয়া যেন হাফেজ অইতো পারবো বা এলাখান যেন অইতো পারবো, এটা কল্পনাও করছিলাম না। বাট আমি ওটাও কইতাম চাইরাম যে স্পন্সর করছইন, তাইন মনে হয় জানরাও না অতটা কিতা, আমিও তাইনরে পুরা চিনরাম না, কিন্তু তাইন একজন হাফিজের আমলনামার মধ্যে একজন হাফিজের, মানে নামায়ে আমালের মধ্যে পাইলিছইন, কিয়ামতের দিন দেখতা পারবা। তো এইভাবে আসলে আমরা যে ছোট ছোট আমল আছে, এগুলারে আমরা ছোট মনে করতাম না, যে আমার ই পয়সা দি কিতা অইবো, এই বাচ্চারে দিয়া স্পন্সর কইরা পড়বো নি না পড়তো নায়, এইগুলা সব আল্লাহ তাআলা জানইন। আর আলহামদুলিল্লাহ, যেহেতু আমরার এই মাদ্রাসার মধ্যে কোয়ালিটি পড়া দিতে আমরা পয়সার দিকে দেখরাম না। আপনে অনেক মাদ্রাসাত দিবা বা অনেক খানো দিবা, তারা দেখবা আপনে কত পে কররা, পের উপরে আপনার তারা সার্ভিস দিবা। আমাদের ইখানো আমরা চাইরাম বেস্ট সার্ভিস দিতাম, পয়সা কিচ্ছু নাই বা পয়সার দিকে আমরা দেখরাম না। তো এর জন্য আলহামদুলিল্লাহ আমাদের এই সহযোগিতা আমাদের ফ্যামিলির সকলেই কররা, আমাদের ভাই বিরাদর, আমাদের আত্মীয় স্বজন এরা সকলেই আলহামদুলিল্লাহ কররা। আপনারা যেহেতু যদি আরো বেশি একটু করইন, তা অইলে দেখো আজকে আইজ কাইল আমাদের আরো বিষয় নিয়া যেটা আলোচনা করতাম চাই, দুনিয়ার মধ্যে যে অবস্থা অইয়া যার, এটার মধ্যে ইসলামিক শিক্ষার যে কতটুকু জরুরত আছে, যদি আমাদের ইয়াং জেনারেশন তারা যদি ইসলামী শিক্ষা যদি আগে না বাড়ইন, তা অইলে কিন্তু তারারে আগামীতে গিয়া তারারে পাওয়াও যাইতো নায়। তারা ইসলাম কুনানো থাকবো আর তারা কুনানো থাকবো। আইজ অনেক বাচ্চাইন আছে যারা দিলে দিলে কিন্তু তারা ইসলাম থেকে খারিজ অই গেছে বা ইসলামরে নফরত করের। এটার কারণ অইছে গিয়া তারা ইসলামিক শিক্ষা পাইছে না। এর জন্য শুধু লন্ডন নায়, বলকে পুরো পৃথিবীর মধ্যে একই অবস্থা। আপনার মসজিদ দেখা যায় আস্তা খালি, কেনে? কারণ কোনো মেহনত নাই, ইসলামী শিক্ষা নাই, ইসলামের গুরুত্ব নাই। এর জন্য এই যে মাদ্রাসা করছি, আমি আমার নিজের চউখে দেখরাম যে একটা নূর যেমন আলোকিত অইছে, একটা মানে পুরো এলাকাটা যেমন একটা আলোকিত অইছে হেদায়েতের নূরে, ইলিমের নূরে, এবং বাচ্চা অকল ইসলামিক ড্রেসে এবং নমাজের পাবন্দি, এইগুলা সব। তো ইনশাআল্লাহ এর জন্য এটা অনেক জরুরি আমরা যে প্রত্যেকেই আমরা মাদ্রাসা এরকম দিতাম এবং এই মাদ্রাসার সাথে জড়িত থাকতাম এবং এটার পিছনে মেহনত করতাম ইনশাআল্লাহ। তা আপনার, আমাদের আলহামদুলিল্লাহ মাদ্রাসা যেটা দারুল উলুম নাদামপুর মাদ্রাসা, আর আমাদের যে চ্যারিটি নেম অইলো গিয়া কারি সাব education trust, charity registered ইনশাআল্লাহ। আর এখানে আমাদের ইংল্যান্ডের মধ্যে আমাদের কোনো এমপ্লয়ি নাই, আমাদের কোনো অ্যাডমিন নাই, আমাদের কোনো এরকম পে কইরা কোনো কেউরে সার্ভিস নেই না, সকলেই ফি সাবিলিল্লাহ মাদ্রাসার জন্য খিদমত কররা। এখানের মধ্যে প্রায় 16 জন টিচার আছইন, তিনজন বাবুর্চি আছইন, তাদের খাওয়া দাওয়া, তাদের টাকা পয়সা, টাকা, কাপড় বছরে একবার, তারপরে তাদের চিকিৎসা বিকিৎসা, এগুলো সব কিন্তু মাদ্রাসার থেকে আলহামদুলিল্লাহ আদায় করা হয় এবং মাদ্রাসা থেকে দেওয়া হয়। তাদের তিন বেলার খানার ব্যবস্থা, ঘুমাইবার ব্যবস্থা, এগুলা সব তাদের এখানে দেওয়া হয়। আলহামদুলিল্লাহ, বড় একটা পুকুর আছে, তারা গোসল করইন। তারপরে কোরবানি আলহামদুলিল্লাহ প্রতি বছর দেওয়া হয়। তারপরে কোরবানির গোশত শেষ হয়ে গেলে তারা গরু জবো কইরা ফ্রিজো রাখা হয়। তারা রুটিন আছে খানির, এই রুটিন মতো তাদের খানি চলতে থাকে, নাস্তা চলতে থাকে। এবং বাচ্চা অকল আলহামদুলিল্লাহ, আমি যেটা আমার জ্ঞান মতো দেখি, আমি বছরো তিনবার যাই মাদ্রাসার জন্য। আলহামদুলিল্লাহ, বাচ্চা অকল খুব আনন্দের সাথে পড়রা। তাদের খেলার ব্যবস্থা আলহামদুলিল্লাহ, একটা ফুটবল পিচ আছে, তারপরে তারা ব্যাডমিন্টন আছে, তারপরে তাদেরকে এইসবগুলা মানে আয়োজন করে দেওয়া হয়। ছোট ছোট বাচ্চা আছেন, তাদের জন্য ছোট ছোট খেলাধুলার ব্যবস্থা করে দেওয়া হয়েছে, যাতে তারা আনন্দের সাথে তারা পড়তা পারেন। শুধু লেখাপড়া না, বলকে তারা আনন্দের সাথে পড়তা পারেন। আর এখানের মধ্যে মাইর দইরের সম্বন্ধে আমি খুব স্ট্রিক্ট, যেখানে কোনো মাইর দইর হইতো না, বাচ্চাইন্তরে কষ্ট দেওয়া হইতো না, বাচ্চাইন্তে স্বইচ্ছায় মন মতো তারা পড়তা পারতা, আর জবরদস্তি তারারে কিতা করা হইতো না। এর জন্য আমার খুব একটা নজর থাকে ইনশাআল্লাহ। আপনারা যারা বাংলাদেশো যাইন, আমি অনুরোধ করমু, আপনাদের নবীগঞ্জ বাজার খুব উন্নত হইছে, গিয়া দেখবা আপনারা। আর খুব খাওয়া দাওয়ার জায়গা খুব উন্নত হইছে। এবং নবীগঞ্জের মধ্যে গ্রাম অইলো গিয়া নাদামপুর, বাউসা নাদামপুর, এটা পড়ছে 9 নম্বর ইউনিয়নো। আপনারা মাদ্রাসা গিয়া ভিজিট কইরা আইবা, যে কোনো সময় ইনশাআল্লাহ যাইবা। মেহমানখানা আছে, আপনারা যদি থাকতা চাইন, তে দুই বেডরুমের ফ্ল্যাট আছে ইনশাআল্লাহ, আপনারা এখানো থাকতা পারবা, মাদ্রাসা দেখতা পারবা, আপনারা এখানো সময় কাটাইতা পারবা ইনশাআল্লাহ। মাদ্রাসার বাচ্চা অকলতের সাথে আপনারা সময় কাটাইতা পারবা। আর দেখিয়া ইনশাআল্লাহ নিজে এক্সপিরিয়েন্স কইরা আইয়া আমারে ফিডব্যাক দিবা ইনশাআল্লাহ, আমরা কিতা উন্নত করতা পারমু, আরো কিতা মেহনত করতা পারমু। জাজাকাল্লাহ খাইরান আপনারে। ভাই বইন অকল, আমরা বিদায় লইলিমু, বিদায় লইবার আগে এই জিনিসটা কইমু, বিদায় আসলে হয়তো আমরা এই লাইফ থাকি বিদায় নিতাম গি পারমু। একদিন এমন এক টাইম আইবো যেটা আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", প্রত্যেকটা প্রাণী মৃত্যু স্বাদ গ্রহণ করা লাগবো, আর আমরা সবে মৃত্যু বহন করা লাগবো। গত কয়দিন আগে আপনারা দেখছইন যেনে ইন্ডিয়ার মাঝে একটা বিমান, সুবহানাল্লাহ, ফ্লাইট করছইন, গন্তব্যস্থানো যাইতা পারছইন না, কিছু সময় ভিতরেউ ইখানো যেরা যাত্রী অকল আছিল হয়তো একজন বাঁচছইন আর বাকি সব মারা গেছইন, family, whole family সব মারা গেছইন। আমরা বাঙালিও একটা ফ্যামিলি আছলাম। এটাই অইলো গি জিন্দেগি, এটাই অইলো গি লাইফ। আপনে আমি দুনিয়াত থাকতাম নায়, কিন্তু আপনার আমার যে বালা কামটা আছে দুনিয়াটা থাকবো। বাদ কামও যদি কিছু করিয়া যাইন, ইটাও থাকবো। আপনে যদি নাচর, গানর অনুষ্ঠান করিয়া থইয়া যাইন, ইটাও আপনার থাকবো। এইরকম প্রোগ্রাম যদি আপনে জারি করিয়া থইয়া যাইতা পারইন, স্কুল হউক্কা, মাদ্রাসা হউক্কা, কিংবা বালা প্রতিষ্ঠান, ইটাও কিন্তু আপনার কন্টিনিউ থাকবো। তো আমরা আজকে বিদায় নিমু গিয়া, বিদায় নেওয়ার আগে এই জিনিসটা আবার কইমু, ফ্রি টাইমটা অবশ্যই আপনারা ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, যে ব্যক্তি এই তাসবিহ পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জায়গা আছে, আল্লায় নেকি দি ভইরা দিন, আর জান্নাতো একটা করি গাছ লাগানি অয়। আপনারা, আমি আরো কইলাম ইজিলি, যদি আপনারা এই মাদ্রাসা সম্পর্কে আরো জানতা চাইন, আমরার যেনে মার্কাজি মসজিদ যেটা কয় খ্রিস্টান স্ট্রিটো, মার্কাজি মসজিদ আইলে আমরার মৌলানা সাবরে পাইবা, তাইন আমরার এই মসজিদর সম্মানিত ইমাম খতিব। সো ইখানো আইলে আপনে তানরে পাইবা ইনশাআল্লাহ, কিংবা যে কোনো জনরে জিকাইলে এই মাদ্রাসা সম্পর্কে ভাইর লগে সম্পর্ক যোগাযোগ করি দিবা, কিংবা আমারে যদি আপনারা অনলাইনো জিকাইন, আপনারার গেছে আমি ডিটেলস দিতা পারমু। শুধু এই কথাটা আমি আপনারারে বারবার কইমু, দেখউক্কা দুনিয়াত থাকতা নায়। আপনে হয় ই মাদ্রাসাত করউক্কা, নো প্রবলেম, আরো মাদ্রাসাত করউক্কা, নো প্রবলেম। আপনার এলাকার যেই মাদ্রাসাটা আছে, যেই এতিমখানা আছে, যেই স্কুল আছে, যেটা বিদ্যালয় আছে, যেখানো ইলিম শিক্ষা দেওয়া অয়, ইসলাম শিক্ষা দেওয়া অয়, বালা জিনিস শিক্ষা দেওয়া অয়, এই স্কুল, এই মাদ্রাসা, এই প্রতিষ্ঠান, হইতে পারে মহিলা স্কুল, হইতে পারে মহিলা মাদ্রাসা, হইতে পারে পুরুষর মাদ্রাসা, পুরুষর স্কুল, যেই প্রতিষ্ঠান আছে, আপনে সাপোর্ট করবা, সহযোগিতা করবা। কারণ আপনে দুনিয়াত থাকতা নায়, আপনার এই প্রতিষ্ঠানটা থাকবো, আর ইটাই আপনারে হেল্প করবো। জাজাকাল্লাহ খাইরান। অন্য সময় অন্য কোনো কি লাইভর মাধ্যমে নাইলে ভিডিওর মাধ্যমে আপনার লগে দেখা অইবো। ততক্ষণ ভালা থাকবা। আজকে ইনো বিদায় নেই গি, আবার আপনারা শেখরে জাজাকাল্লাহ খাইরান, আপনারা যেন সুযোগ করি দিছইন। আপনে যেন আইছইন ভাই, আমিনুর ভাই, আলহামদুলিল্লাহ, আসলে আমি খুব ধন্যবাদ দেই আমিনুর ভাইরে। আসলে বেশি আগে ফোন দিছি না, খুব শর্ট নোটিসে, একটা খের খাহি, একটা মহব্বতের কারণে আলহামদুলিল্লাহ, খুব দ্রুতভাবে আইছইন। আর এটারে লাইভ ব্রডকাস্ট করার কারণে আলহামদুলিল্লাহ আমি মনে করি আর এই প্রোগ্রামটা আরো উন্নত অইছে, আরো দেখলাম মাশাআল্লাহ মানুষ বাড়ছইন, তো এর জন্য আমি তানরে দিল থাকি ধন্যবাদ দেই, আর আল্লাহ তাআলা দুনিয়া আখিরাতের মধ্যে এটা জাযা খায়ের। আমিন। জাযাকাল্লাহ খাইরান। মাদ্রাসা সবরে আমার সালাম কইবা। আমরা শুধু খালি সিলেটি অনলাইন না, এটা নেটওয়ার্কের মাধ্যমে প্রায় অনেক চ্যানেল আমরা কানেক্ট দিলাইছি because of charity, এর লাগি আমি সব চ্যানেলও কানেক্ট দিছি। তো আপনারা যে চ্যানেল থাকি দেখরা সকলে জাযাকাল্লাহ খাইরান। বিদায় নেই গি, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।